အားလုံးပဲမင်္ဂလာပါရှင်။ Gucci YouTube Channel ကနေပရိသတ်များအားလုံးကိုပြန်လည်ပြီးတော့ကြိုဆိုပါရစေ။နေ့စဉ်နေ့တိုင်းမှာကျမတို့ရဲ့ပရိသတ်တွေအတွက်စိတ်ဝင်စားဖို့ကောင်းတဲ့ဆက်လန်းကောင်းတွေကိုရွေးချယ်တင်ဆက်ပေးနေပါရစေ။ဒီနေ့မှလည်းစာရေးဆရာမင်းတိန်ခါရဲ့စာပလီနှင်းမောင်းနဲ့ဂန္ဒီစိန်ဆိုတဲ့ဆက်လန်းကောင်းတစ်ပုဒ်ကိုအစအဆုံးတင်ဆက်ပေးသွားမှာပါရှင်။ဟုတ်ကဲ့တင်ဆက်မှုမစတင်ခင်ထုံးစံတိုင်းမှာ Channel ကို Like and Subscribe လုပ်ပေးပါ။ဇလန်တဲ့တွေတင်နိုင်သိရှိစေနိုင်လို့ဘေးနားမှာရှိတဲ့လူဒီတရားလေးတစ်ချက်နဲ့ထားပေးပါရှင်။တနေ့တနေ့မကူလန်၊ယခုရှိပုံသာလန်ရှိဒိုးရတနာစိန်တိုက်ပိုင်ရှင်ကုံသေးကြီးဥပ္ပိုလ်ဆိုသူအသက်ခံရကြောင်းဗဘဲတန်းကမှကျွန်ုပ်တို့အင်းစိန် CID တို့အကြောင်းကြားသဖြင့်ကျွန်ုပ်နဲ့ကျွန်ုပ်မိတ်ဆွေကြီးစာပလီနှင်းမောင်တို့ဟာ CID ပိုင်အော့စတင်ကားနက်ကလေးနဲ့မကူလန်၊ယခုရှိပုံသာလန်ကိုထွက်လာခဲ့ကြတယ်ကျွန်ုပ်ဟာကားကိုမကူလန်ယခုရွှေပုံသားလန်အတွင်သို့ချိုးဝင်တဲ့အခါမှာကော်နင်းမောင်ကကျွန်ုပ်ရဲ့လက်ကိုရုတ်တရက်ကင်လိုက်ပြီးတော့အိုင်ပြီးကားကိုဒီနေရာမှာပဲရပ်ထားပြီးဆင်းလျှောက်သွားကြရင်ကောင်းမယ်ထင်တယ်လို့ဆိုလိုက်သဖြင့်ကျွန်ုပ်လည်းကားကိုလမ်းထိပ်မှာပဲရပ်လိုက်ပြီးတော့ခြေချင်းလျှောက်ခဲ့ကြတယ်ကျောက်တို့ကားကိုအပြင်လိုတွေမသိတာအကောင်းဆုံးပဲဗျကော်နင်းမောင်ဟာလမ်းလျှောက်ရင်းမော်တော်ကားကိုလမ်းထိပ်မှာရပ်ထားခဲ့ရခြင်းနဲ့ပတ်သက်ပြီးသူရဲ့သဘောကိုပြောပြတယ်ကျွန်ုပ်တို့နှစ်ဦးဟာစကော့စီယခုဘူကျောင်းဆန်စီဘလောက်ကနေမကူလန်အတိုင်းယခုရွှေပုံသားလန်းလျှောက်လာရင်ကလားပလီစီတလုံးကိုကြော်လွန်ပြီးအနှဲငယ်များလျှောက်လိုက်တာနဲ့တပြိုင်နက်ကိုရတနာစိန်တိုက်ကိုရောက်ရှိတဲ့အဲ့ဒီစိန်တိုက်ရှိမှာပလက်ဖောင်းပေါ်မှာလေလာရောက်ကြည့်ရှုသူတွေပြင်းထန်နေတာဖြစ်လို့ဗဘဲတန်းကမှပလေကလေးတအူကနမတ်တုပ်အရွယ်ရွယ်နဲ့သွားကြလို့ဆိုကရှင်းလင်းနေတာကိုလည်းတွေ့ရတယ်လာရောက်ကြည့်ရှုတဲ့သူတွေအထက်ကတယောက်သောသူကစိန်တိုက်တွင်သို့ခေါင်းမြော်၍ကြည့်ပြီးတော့အလက်ကားပါပလိတ်တွေအလောင်းပေးမှလမ်းတလားတာပါအမှုလဲပေါ်မှာမဟုတ်ပါဘူးဟိုလိုလိုဒီလိုလိုပျောက်သွားမယ့်အမှုပါလို့ကျေလောင်စွာနဲ့ပြောနေတဲ့အဲ့ဒီသူရဲ့စကားကိုထောက်ခံတဲ့အခြားနှစ်ဦးတအူးကလည်းတရက်ခန့်မဖော်နိုင်ပါဘူးဟို၍၎င်းပလိတ်ဆိုတာလက်စားဖို့လောက်တတ်တာတရက်ခန့်မပေါ်တဲ့အမှုကိုပေါ်အောင်လှုပ်တတ်တာမှမဟုတ်ဘဲဆိုပြီးတော့၎င်းကျွန်ုပ်တို့မြန်မာပြည်ပလိတ်အဖွဲ့ကြီးကိုတယောက်တစ်ပောက်ဆိုသလိုကောင်းကြီးဩဘာပေးကြလေတော့တယ်အဲ့ဒီအချိန်ကျွန်ုပ်တို့ရှောက်လာတာကိုလှည့်၍ကြည့်မိတဲ့လူတစ်ယောက်ကကိုနင်းမောင်ကိုမြင်ဘူးတာဖြစ်လို့သူ့ရဲ့ဘေးမှအဖို့ကိုအဲ့တော့ပေါ့ဗျာစာပလီနှင်းမောင်ဆိုတာလို့လက်တို့ပြပြောလိုက်ရာအပြောခံရသူကဥယဖာယာလှမ်းကြည့်ပြီးတော့စာပလီနှင်းမောင်စာပလီနှင်းမောင်နဲ့နာမည်ကြီးနေတာအခုမှပဲလူကိုယ်တိုင်မြင်ဘူးတော့တယ်ဗျာလူကတော့တကယ်လူကျော်လူခန့်တယောက်ပဲလို့ချီးကျူးတယ်ကျွန်တော်တို့နှစ်ယောက်ဟာလူအုပ်အတွင်းမှာပင်တိုးဝေး၍စိန်တိုက်အတွင်းကိုဝင်ခဲ့ကြရတယ်အတွင်းမှာတော့ဗဘဲတန်းကမှကိုယ်ဆောင်အောင်လို့ခေါ်တဲ့လွန်စွာထုံထုံထိုင်းထိုင်းနိုင်တဲ့ရာဇဝဲအုပ်ကြီးကို၎င်းဝင်းရုံလို့ခေါ်တဲ့ပလိတ်စာတန်တအုပ်ကို၎င်းတွေ့ရတယ်။အဲဒီသူနှစ်ဦးအပြင်ကျွန်ုပ်တို့စီဟိုင်းတီမှာစုံတော့အင်အားရှိဥက္ကုတ်ကိုကြီးနဲ့ကိုအောင်မြင့်တို့ကိုပါတွေ့ရတယ်။သူတို့ဟာကျမ်းမြင့်ပေါ်မှာခန့်ခန့်ကြီးတည်နေသောစိန်ကုံတဲ့ဥပိုရဲ့အလောင်းအားကလေးတွေဝိုင်းကြည့်ပတ်ပတ်ကစားသလိုဝိုင်းပတ်၍ကြည့်ရှုနေတယ်။ဟာကိုနင်းမောင်မလားဦးကိုကိုကြီးကနှုတ်ဆက်လိုက်ရာကိုဆန်အောင်ဆိုတဲ့ရာဇဝဲအုပ်ကြီးကရုတ်တရက်မော့၍ကြည့်ပြီးတော့"အော်စကော့တလန်ရက်ကစုံထောက်ကြီးရဲ့နီးကိုခိုးချပြီးနာမည်ကြီးနေတဲ့စာပလီနှင်းမောင်ဆိုတာလား"လို့ကိုနှင်းမောင်ကအပေါ်မှာမနာလိုစိတ်တွေဖုံးဖီး၍မထားနိုင်တော့ပဲအသက်လွတ်တွေ့လိုက်တယ်။ကိုနှင်းမောင်ဟာ၎င်းဦးဆန်အောင်အားတချမ်းမြလှမ်းကြည့်ပြီးတော့တစုံတရာပြန်ပြောခြင်းမပြုဘဲစိန်ကုံတဲ့ဦးဖို့ရဲ့အလောင်းအနီးသို့ချင်းကခါအသေးစိတ်ကြည့်ရှုလေ့လာတော့တယ်။ကုန်နင်းမောင်ရဲ့အပြုအမူမှာဦးဆန်အောင်အားလွန်စွာအောက်တန်းကြတယ်ခမည်းတော်လူကိုကျုပ်အနေနဲ့အဖက်လုပ်ပြီးပြောစရာမလိုဘူးလို့ဗစက်နဲ့ဖွင့်ပြီးပြောလိုက်သည့်ထက်ပင်ပြည့်စုံစွာနားလည်စေတယ်ကျွန်တော်လည်းကုန်နင်းမောင်နဲ့အတူစိန်ကုံတဲ့ဦးပိုရဲ့အလောင်းကိုကြည့်ရှုမိလေတယ်ဦးပိုဟာမျက်လုံးလွန်စွာပြူးချေပြီးတော့အပေါ်သွားနဲ့အောက်သွားရဲ့အကြောင်းမှရှာကလေးတက်လက်ပြူလျက်သိနေပြီညနာအောက်ပိုင်းမှာခြေသလုံးများသည့်လက်ကောင်မြင်မကောင်းအောင်ညိုမဲ၍နေလေတယ်။အလောင်းကြီးမှာမြင်ရသူတို့ရဲ့စိတ်ကိုတုန်လှုပ်ခြောက်ခြားစေတယ်။ကျွန်ုပ်ဟာယုံရှာခြင်းကြောက်ရွံ့ခြင်းစတဲ့ဝေဒနာနှစ်မျိုးကြောင့်အလောင်းကြီးအနီးသို့မကတ်တော့ပဲခက်ခွာခွာနေလိုက်တော့လေ။ကော်နေမောင်ကတော့အလောင်းကြီးရဲ့မျက်နှာနဲ့သူ့ရဲ့မျက်နှာကိုပူးကပ်ပြီးတော့အလောင်းကြီးရဲ့ပါးစပ်ကိုနမ်းရှုံနေတာကိုထူးဆန်းပွေရာတွေ့ရှိရတယ်။အဲဒီနောက်သေဆုံးသူရဲ့တိုက်ပုံအင်ကြီးအတွင်မှာပစ္စည်းတွေကိုနှိုက်ယူ၍ကျမ်းမြင်မှစုပုံလိုက်ရအောက်ဖော်ပြပါပစ္စည်းတွေကိုတွင်ရသည်
နံပါတ်၁ရိုးကုန်မဏီမှာရောင်းချနေတဲ့လာတစိတ်လက်ကင်ပဝါတထိန်နံပါတ်၂စိန်ကြည့်တော့မှန်ဘလူအသေးစားတလက်နံပါတ်၃ဇာတစိတ်ပယုတ်စီပလင်ကလေးတလုံးနဲ့နံပါတ်၄လက်တစိတ်ခန့်ရှိတော့လေးမျိုးတရံကြောက်တော်မဲမဲချွန်ချွန်ကလေးတို့ဖြစ်လေတဲ့ရာဇဝဲအုပ်ဦးဆန်အောင်ဟာအဲ့ဒီကြောက်တော်လေးကိုကောက်ယူကြည့်ပြီးတော့ဒီကြောက်တော်ကလေးဟာအဆောင်အဖြစ်ဆောင်ထားပြီးကြောက်တော်ကလေးပဲဒါကြောင
ဥစ္စာအောင်ရဲ့လက်တွဲမှာကြောက်တုံးကလေးကိုစာသင်ဝင်းအောင်ကတောင်းယူပြီးတော့တေချာစွာကြည့်ပြီးမဟုတ်ဘူးဆရာဒီကြောက်တုံးကလေးဟာရွှေစင်မစိတိုက်ကြည့်ရတယ်မကြောက်ဖြစ်တယ်လို့ပါစအတွင်မှာတွေ့မြဆင်ထွက်တဲ့အထိအစမတန်မြန်စွာပြောဆိုတယ်တဖန်ဦးအောင်မြင့်ကယူကြည့်ပြီးခမရတို့နှစ်ယောက်စလုံးမှားတယ်တယောက်စာတိုင်းရင်သားလူမျိုးတစ်မျိုးရဲ့တနမအတုံးဖြူတဲ့ကြီးစံထိပ်ဖို့ဖြစ်တယ်
upon Pompio so Nijalu, Janole Manina Novi, Edi Tauton Galego, Dong Yi Jimmy Day, let us say can she be. Lim Yantaran, Dui Vitari, Tauton Meme Chonchongali Pitti, Suti Ma Apa, Edi Tautongali, Nidi Nia Matondi, they sound to Upone, Nido Mibo, Patatigo, Jano Anine, Loa Pio Suti Mashibu, Gone Maha, Tautongaline Patapi, the Zondia Pio Suti Mapuwe, Uko Goji Patu Lega. I see Uko Goji, Upo Tirago, Paduga e Dira Lelo Milaido, Satin We Aung, Upo Ye Sayi, Babuli Sure, Galaliga, a Yenzo Dira Velu, We Help Sure, Daja Gone Maha, Babuli O Kobi, Alba a Dime Yane, Dima Babuli, Messia Upo Tirago, Palo Dwidale, Sayaha Dakatali, A Yi Jin, Ema Piame, Dima Ete, A Yi Jin Sura Palo Lega. A yeti in Suraga, Saint APC, Gigi Mama, Jaute so in Pioraba, Upo inga Bemale, Pautoma, CIA, Daishide, KK, Upo Tirago, Dribongo Piova O, Genomanaga Laro, Sindaga Adwe Abinga, Toka Tarago Maduyaro, Sayaha Nyaga, A yeti lo Pauto, Mapiame, Dima Ete lo Temivari, Dane de Gago Donjiro, Atea Jacha Talido, Dagaha, Dakare Puntuarane, Janole Sine Wingevade, Erima Sayaha, Dia Daitini Rago Dirane, Chacheme Hova Sanga, Pagawan Sore Lugo Dapiovari, Gami Pavuli, Pagawango Kogesa, Ache Anenge Adremavi, Pagawan Yaulare, Goni Monga, Pagawa Alba Daimimiani, Pagawa Nya Bema Italy, Proset, Jano Saimave Epari, Gami, Nya Upo Dimave Etayo, Mintari Tami the La, Tina Bo, Upo Nyaga Aya Aji Muri, Jano Aya Regani, Upo Muni Rago Jayari, Saint Dui, Payadui Kaladui, Nadui the Yedrine Oni De, Atapa Adai, Pagawanga Piola di Aka, Gonimo Yenadi, Yode Piaule Dualidi, Dazodiago Lili Nana, Senza Nibon Shalidi, Edina Pagawan, Mintoro, Pabulio Pianbi Colai San Luso de Pie, Parawandi, Pabulio Coya Pianidi, Pabuli Yalari Akama, Gonimonga, Pabuli, Mio Mimalu, the Kuchanidi, Mimanaga di Saye, the Gago Don Pimpi, Wingerelo, Minga Biorelo, Mila de Aka Pabuliga, How Bari Sihalu Pianu Pi Lide, Dilo Sui, Design a Pinga. Miaula lo corre, toca de abaha, dia time duyandala, damamho togalita cucone, galan tarago duyandala, erago piva, togalita cune, galan tarago, duyavare, gaumi babuli, mintuanaimi, conimoha babuli a, lo lai pido, upoye savia saremia, daisy do biogo pui, we no sharpwe lidori, semini can sharpwe pido, find red a cucu, sweato lai pina, puenti laya, A dream on Saint Amumu ye, double, do she yare a pie, genodo sozo vanga, do she gede, lim yonderan, jauto, meme she she galine, double zane do nido, lons of down at the Saint on the tongo, double go about two sons or dreaming yare, a re double go, do she like de a kama, jauto meme gali a, loki a sound loop yo gede, yaso we oji usa on the lagang. Shrigo Sando, Machao Lu Piori, Sardinzi Wing on the Lagao, Dana Jiza Taipu Lu Piori, Go Home Yen the Lagao, Aziz Jim Yana Piyu Tajari. Edina Chao Dome Megali are, Yidi Pisi Pitihu, Lagao Goran Gaga Nana Matija, Lagao Noye Mianam Yama, Pobia Leye Chijari.
အဲ့ဒီနောက်ဘာပဲဖြစ်ဖြစ်ဒီအမို့နှစ်လအတွင်းပေါ်အောင်ကြောက်တောင်းဝင်ယူတယ်လို့ဦးဆောင်အောင်ကဆိုလေတယ်နှစ်လတောင်မလိုပါဘူးတစ်လခွဲအတွင်းပေါ်အောင်ကျွန်တော်လုံနိုင်ပါတယ်လို့စာတင်ကြီးကပြောပြန်တယ်အင်းလေဟုတ်ပါပါခမည်းတော်ကဒီအမှုမျိုးအတွေ့အမြင်နဲပါလီတော့အရလောက်ကြာပြီမှာပေါ့ကျောက်တူကတော့ဒါမျိုးတွေတွေ့ရပေါင်းများနေပြီးတစ်လအတွင်းပေါ်ကြောက်လို့ပြမယ်လို့ကော်မင်းကတစ်ဖက်လူကိုနှိမ်၍ပြောလိုက်ရတလျှောက်လုံးငြိမ်သက်စွာနောက်ထောင်နေတဲ့ဥကုတ်ကိုကြီးကဟဟပပရှိမောပြီးတယောက်ကနှစ်လတယောက်ကတစ်လခွေတစ်လတည်းနဲ့အမှုကိုဖော်နိုင်မယ်ဆိုပါလားကဲကိုနေမောင်ခမရဒီအမှုကိုဖော်ဖို့အချိန်ဘလောက်ယူမလဲလို့ကိုနေမောင်ကိုလှည့်မိလိုက်ရကိုနေမောင်ဟာကြောက်တုံးမဲမဲလေးအားစမ်းမြင်မော်တို့ကောက်ယူ၍နန်းလိုက်ပြီးတော့တရခါကအခုဝယ်ဖမ်းပေးလိုက်မယ်ခမရတို့အားလုံးဒီမှာစောင့်နေပါလို့ဆို၍ကျွန်ုပ်အားခေါ်ယူ၍လမ်းထိပ်သို့ခတ်တုတ်တုတ်ထွက်သွားလီတော့တယ်လမ်းထိပ်သို့ရောက်တော့၎င်းကိုယ်တိုင်ကားကုန်မောင်းလျက်မအူကောင်းအမဲစီအနီးသို့သွားလီတယ်အမဲစီကိုလွန်၍တစ်ဆိုင်တန်းအနီးအမိုက်ပုံကြီးနဲ့ကက်လျက်ရှိသောကောလကြီးအတွင်းမှာငပြောပင်တွေဝင်းရံထားတဲ့နေရအနီးမှာကောင်းကိုရက်လျက်တောင်ကြီးမြောက်ကြီးကြီးလိုက်ရာလုံစွာပေးချမ်းသောအဝိအစားတွေကိုဝစ်ဆင်ထားတဲ့ကလာတယောက်ဟာငပြောပင်များချာမှာထွိုင်းရီလာသောကိုနေမောင်ကိုတွေ့တော့အားရဝမ်းသာနေဟာအကုနှင်းမောင်မလားဘာကိစ္စလဲလို့မေးတယ်ကိုနေမောင်ဟာဘောင်းဘီအိတ်အတွင်းမှာကြောက်တော်မဲမဲကလေးကိုထုတ်၍လော်ဝါပေါ်မှာတင်ငါပြလျက်ဟေးချက်ကလေးဒါဘသူဟာလဲกว่าလို့မေးလိုက်တဲ့အခါချက်ကလေးအခေါ်ခံရတဲ့ကလာကတာမွေတင်းကြီးနဲ့ကဘာဘာဥစ္စာပါလို့မဆိုင်မတော်ဖြေဆိုတယ်ကိုနေမောင်ဟာ၎င်းကလာကိုနှုတ်ဆက်ပြီးတော့ကောင်းပေါ်သို့ပြန်တက်ကတာမွေတင်းကြီးတို့မိုင်းနှုံများစွာနဲ့မောင်းနေလာလေတော့တယ်တာမွေတင်းကြီးဇရက်ကြီးအနည်းရှိအုတ်ကူပြည့်ကြီးတစ်ခုရှိမှကောင်းကူရက်လိုက်ပြီးအုတ်ကူပြည့်ရဲ့တစ်ဖက်ကြားသို့လှင်မြန်စွာလျှောက်သွားသဖြင့်ကျွန်ုပ်လည်း၎င်းနှင့်တကြမကွာပြေး၍လိုက်ခဲ့ရာအုတ်ကူကိုမှီလျက်စည်းကြောင်ရှူနေတဲ့ကလာအဖိုးကြီးကိုတွေ့ရသည်။အဲ့ဒီအဖိုးကြီးရဲ့မုတ်စိတ်မွှေးတွေဟာလွန်စွာရှည်လျားတာဖြစ်လို့တင်းမြင်ခွေ၍ထိုင်နေသောပေါင်များပေါ်သောမုတ်စိတ်မွှေးတွေကြားလျက်ရှိတာကိုသတိပြုမိသည်။ကိုနင်းမောင်ဟာ၎င်းအဖိုးကြီးရဲ့လက်မှာကြလာသောစေးကြောင့်ရှူသောမြေဟိုကလေးကိုစက်ခနဲဆွဲယူလိုက်ပြီးတော့ဟိုအတွင်မှာစေးကြောင့်တွေကိုမြေပေါ်သို့စုပုံတွန့်ချလိုက်ရာနောက်ဆုံးမှာမညီညာသောကြောက်ခဲလေးတစ်လုံးထွက်၍ကြလာသည်။အဲ့ဒီအခါဘောင်းမီအိတ်အတွင်မှာပါလာသောဥပိုရဲ့အခန်းမှာတွေ့ရတဲ့လေးမြောင်တဲ့ကြောက်ခဲကလေးကိုအဖိုးကြီးအားထုတ်၍ပေးလိုက်ရာအဖိုးကြီးဟာရှိဝေမောင်းမိုင်းသောမျက်လုံးတွေကိုပြူးနေအောင်ဖွင့်ပြီးတော့အောက်ပါအတိတ်ပင်ရတဲ့ကလားစကားကိုပြောလေ။"အိုငါရဲ့ချစ်စရာကောင်းတဲ့ဂန္ဒီကလေးကိုမင်းပင်အောင်ပြန်တွေးခဲ့တာလေ။ပျောက်သွားတာငါရဲ့တောင်ရှိပြီ။သူ့အစားဒီကြောက်ခဲကလေးကိုအသုံးပြုနေရတဲ့"အဖိုးကြီးဟာကိုနင်းမောင်ပေးလိုက်တဲ့လေးမြောင်းတရံကြောက်ခဲကလေးအားနန်းရှုပ်လိုက်ပြီးနောက်စေးကြောက်အိုအတွင်သို့အရှိလိုက်ထဲလိုက်ပြီးတော့အပေါ်မှစေးကြောက်တွေကိုပြန်၍တိတ်ထဲက၎င်းအပေါ်မှအုံးစံကျိုးလုံးကိုမီးရှို့ထားသောမီးခဲအားတင်၍အောက်မှအဝတ်စကလေးပိတ်ခါရှူရှိုက်တယ်။တဆိုင်မြရှိုက်ပြီးတော့မျက်နှာဝိုင်းဝိုင်းနှာခမ်းမွေးနဲ့ကောင်းလေငါစီမှာစေးကြောက်တောက်ရင်ခိုးသွားတာကွာဒီကောင်လေးဟာအစကတော့တထေသားပဲအခုတော့လူလိမ်ဖြစ်နေပြီအဖေရဲ့နာမည်ကိုလည်းသူပဲဖျက်ပြစ်လိုက်တယ်သူ့နာမည်ကအစမ်းပဲမောင်မောင်ပါပါလို့ခေါ်တယ်ဝင်တာမီယာမာနေတယ်အေးလေးပါပဲဖြစ်ဖြစ်ဒီဖြစ်စည်းကလေးကိုမင်းပြန်ယူလာတာကျေးဇူးတင်မလို့ဆိုကအဖိုးကြီးလည်းစေးကြောက်ကိုရှူ၍နေတယ်ကျွန်ုပ်တို့အားလည်းလုံးဝစကားပြောဆိုခြင်းမပြုတော့ဘူးကိုနင်းမောင်ဟာမော်တော်ကားစီသို့ပြန်၍လာပြီးတော့တာမွေတင်းချင်းကုန်းအပြင်ဘက်သို့ပြန်လည်၍မောင်းထွက်ခဲ့ရာအဝိုင်းကြီးအနီးသို့ရောက်တော့စိုက်ကားကိတ်မှစိုက်ကားငားနေတဲ့လူငယ်တဦးကိုတွေ့သဖြင့်အဲ့ဒီအနီးမှာကားကိုရွှတ်လိုက်ပြီးတော့အောက်သို့ဆင်းကဒီမှာငားညီစိုက်ကားကိုဈေးမစစ်နေနဲ့ကွာအခုကားနဲ့လိုက်ခဲ့ပါလို့ဆိုကကားတစ်ကားကိုဖွင့်၍တက်ခိုင်းလိုက်ရာအဲ့ဒီလူငယ်ဟာအကြီးအကျယ်ညနာပြတ်နေပြီးတော့ကျွန်တော်မှဘာအပြစ်ရှိလို့လဲလို့ဆိုတယ်မင်းမရှိတဲ့အပြစ်ကဘာမှမကြီးပါဘူးတာမွေတင်းချင်းနဲ့ကဈေးကြောင့်ရှူတဲ့ကလာဖိုးကြီးရဲ့ဈေးကြောင့်အောင်မဆူထားတဲ့ကေဖီဆိုတဲ့ကြောက်တုံးအဆုကလေးခိုးယူမှုပါပဲငါညီတက်ပါကွာလို့ပြောလိုက်ရာအဲ့ဒီလူငယ်ကမငင်းနိုင်တော့ပဲကားပေါ်တက်နေတော့လေကိုနေမောင်ကကားကိုမကိုလန့်ရခုရွှေပုံးသားလန့်ဘက်သို့ပြန်မောင်းခဲ့ပြီးတော့ဥပိုရဲ့စင်ရတနာတိုက်သို့အဲ့ဒီလူငယ်ကိုခေါ်ယူ၍တက်ခဲ့လေတယ်ဥစံအောင်အပါအဝင်ကျွန်ုပ်တို့အားဆောင်းဆိုင်လျက်ရှိသူတွေဟာအလောင်းကြီးရဲ့နဗေမှာမူလအတိုင်းပတ်ဝန်း၍ထိုင်ကြည့်နေတာကိုတွေ့ရတယ်ဟောရီမောင်ပိုရတနာစင်တိုက်ပိုင်ရှင်ဥပိုကိုတက်သွား
ก็เรียกลูตาเตียค่ะตัวเบน้าเมย์ก็มองมองพ่อบ้าลูกคอเรียลูกคนนี้มองมองเปล่าเลยอย่าอย่าสวยอ้ออุ้งสั่งอ่ะฮะอ่ะอ่ะเต้นลงตรงนี้นานิมองมองพ่อโอจีบีเขาตะลากว่าลูกมีอะไรอย่ามองมองพ่อบ้าก็เขาไปเขมียวจนเราตัดตัวเราบ้าลูกพี่ไรเดอันนี้เนี่ยก็จะโน่นอุกโกจีก็บ้องเบรสตอร์นี่คนนี้มองอ่ะยังสั่งจีดี อ่ะมูดเต็มเลยจ้ะก็อยู่วงงูมีเมียจ้าอย่างนี้ลูกตาหมูมาสุสานเดอเดฟเฟนเดอโฮมิสเซอร์เจสโอบีก็โกโก้ตัดตีได้ไหมมาทอดสัตว์ตีได้ตุ้มยาตัดได้หรือตุ้มยูชีเรอหมูมาที่อหมูหาตุ้มยาตัดเดอหมูพี่จ้าอ่ะเป็นระกาจ้าก็กันละทอดตัวอะไรกันเลยแต่เช้าเทนี่พี่นายมาเลยปีโรตีส่งตัวอุปหาเลยไปบีตีรับพี่จ้าตัวเองพี่นี่เรียนยังลงเนื้อตัวนับพันจ้าก็เดลี่ทวันนี้เรียนช้าก็ตัดตีเข้ามาเลย ดีโลเลเป้นี่เลยตัวฮะสปอเกชันลูกคอเรมาฮอลล์แต่ส่งเดียวอัตชูโลไม่ยารออ่ะนักเขาเนี่ยภาษาเกาหลีทายาเม่ดามาตีนายดังปีโรตีปีน้ามาเพียบบอลาร์เล็กขนาดริฮะอิงเกลิลูร์โพสต์มอร์เรตันเซนี่ลูกคอเรมีน่าเอาไปเนี่ยชีดาวดูมาตัวเองเคบีนิวเมนี่ดาลีลิเป้ปีตีจังตัดทีกันเท่าทัดคูบาบีดีโรอุโบลูทานามฮอมมองดูมิโกนักเขาเนี่ยภาษาเกาหลีปีตันไหนเนี่ยลูกฮะ ข้อบัลลังก์เนี่ยพี่สาวเนี่ยลูกเดียวลูกยูซ่าในมาเลยก็เนี่ยมองดีแทบตายเชื่อเลี้ยงสาวพี่อะไรดีเอรีน้องสีกระโกอายาปายาใช้ผ้าลายปีโร่ใส่ลายเว็บยันจอดีมาดาบิเม่ลูกตาตาไม่เห็นพี่สีลูกสูนัยเนี่ยพี่สีก้าอุปโยยเอเทมาตุยารีเดี๋ยวเนี่ยตระหนักเชื่อเชื่อแม่แม่เจ้าตรงกลีเว่พี่เจ๋อเอรีพี่สีลีก็นั่งจีโร่สีเจ้าเนี่ยยารีเดี๋ยวสาวอุซ่าอังพี่ตาลูกตายน้องลูมิวต์มิวเอจีซันเทพูสุราเล่ มาฮอบผู้เสียเจ้าออกมาเสียเจ้าชูเรียกมาสู้ยเอสู้กันเลยเองเอร่าก็เกิดที่ลูกคอรีกล้าสักการุเทมารีที่รอเกิดที่เนื้ออุปหาบารมีศาสตร์จิโรไม่ยาวเขาเดียบยาเจ้ากูตาอเมือพ่อข้าใหญ่แต่เลยเรียกเพื่อเก่ามาเว็บอยู่ลูกอุกโกจิอาตัวบาดาเปียบีฮ่าฮ่าป้าไปชิมอะไรดีกูเดี๋ยวมองว่าเสียเว็บเปียบยันดีมาเสียเจ้าชูเรียกลูดีมาเกิดที่เซนโซเรตันนายกลีตคุชีเดียบยาในบางลีเซตันนี้มาเปียชุย เกิดที่เจ้าเกลี้ยงอาบูเชงเจ้าเซนพี่ตัวนี้ลูซูบารีมาพี่นายเนี่ยท่านนายกลีบาบีที่เราเซนกงเดนเนี่ยเกิดที่เซนซูรงสัสสลุยาตัวนี้เขาด่าปอบยาลูอุกโกจิอาเวียนเอาเท้าแขนพี่ลีดิเอรีอาคามาสลับบีก็เนี่ยมองอาพี่เป็นลีดิแต่พักงาปะกาวันเนี่ยพี่จะเอายาสุยอุปหันยาเอายาหมูเดลูสุริทาวีเม่ภาษาโกจงนันจิโรเอายาเนี่ยไม่ยากเก็บบู ทำไมแม่ปะกาวังอ่ะอุปหาเซนด้วยเซนด้วยพยายามรีกลาดรีงาดรีแต่ยังรีลูอ้อยแต่งหัวใจอะไรลูอาศัยขันทารีเอร่าหาเอียมูรามาห่อยแต่ส่งตะคุอาศัยเต้นน้ำเช็ดอันนี้สั่งสงหารอส่งยินสุสานยินชูสุรีปรายที่เอเซเปปรายที่กอร์อิงเลยลูจับบูราลูคอรีอันนี้อาศัยกูขับบีอุปโอตารีลาลบเช่นนี้เรียกข้าจามาแต่เดลูกันนักเขาเนี่ยภาษาเกาหลีปิดตัวเราอุปโอตาโพอัจจ์ลูกตาตามาหา เสียเจ้าตามาบีบีเกิดที่เส้นปมยังอบยอบีเกิดที่เส้นเนี่ยปมตระหนักจริงตัวเองเส้นน้องดาวเนี่ยเชิงก็เข้มงวดใจดีถ้าจังเสียเจ้าอุริกาเกิดที่กลีกอบยาลายอยู่เนี่ยเป็นเสียโอกาสลูซูระอัตยพยอนายเนี่ยการจากเข็งขอการจากเป็นจักรลีสุริมาอุกงก้ากล้ากลีก้าเกิดที่กูจีรอตามวยเดินยังไงก้าพ่อบ้านเกิดที่เพื่อจังตียารีเตะเขาปลาโกเนี่ยมองลูอุกโกจีอาวันเมียววันตาชิจูรี อะไรนั่นกูเนี่ยมองอ่ะใช่หรือเปล่าเนี่ยดีมาแต่เมื่อเดินยังอ่ะเสียเจ้าตามาอพยพจีบาบาเย่เปลี่ยนใจอ่ะมองมองบาบาสุรีนั่นไม่ว่าจะอะไรก็ได้ก็เดี๋ยวมูจีอ่ะพิสูจน์ตัวพิสูจน์เราเจ้าตีดีพาพี่ลูเลสุรามองมองบาบาสุรีก็มาลีกูเจ้าตีดีตัวพี่อ่ะลูจีลูกก็เตี้ยไปพี่นั่นไม่แน่คงต้องผิวปีลูโชว์เดียวพี่เนี่ยสักครั้งตอนนี้เรื่องกลางลิปเจ้ เก็บปัญญาไม่เสียจริงๆเลยอันบีมันจะมาบูบยาเสียมาบีเดี๋ยวมูเลยสาบเรียนเนี่ยมาเนี่ยเกิดที่เซียนลูกมีเป็นไรไหมเป็นแม่พี่เพื่อนเสียเจ้าเป็นพี่เพื่อนแต่เลยทุกข์ขับไปว่าละก็เนี่ยมั้งลูเรียกสวยลังสีเดตัดที่ชีสีเดทุกข์ขับไปเดนี่ยามาเลยอาสวนทัดเดลูเป็นเก่งกระซองล้อซาเอียดูสุทารีอายาริโกถ้าเจ้าเป็นยาชีริกาตามีแค่อาบอบยาเอรีน่าจะโน้ตัวเป็นยังสวยบังกุลกัง เต้นลูกคอโตสีเจ้าเย่สวยบางกุหลาบก็เนี่ยมองอ่ะจะอากูอากามยาสวนเนี่ยละก็ตัดติดอัฐอัฐมยาสวนเนี่ยละก็เปลี่ยนเลยเชื่อมยาเกลี่ยดิ้งสามเลนเนี่ยมองเนี่ยจะโน้ตหา
เอ็งสิ่งสิ่งใดจะว่าจะมาอารมณ์เนี่ยพัฒนาได้อาชาพะหุตุตาพิภัยสกังรีกูพิจารณาเยี่ยชิจารีจะโน้ยไม่สวยจีสามลีเนี่ยมาหาอาสุยาธานารายมานั่นจะตัวพิจารณาอะไรอ่ะจ๊ะตัวพิจารณาต่ออาจารย์ยารู้หามาตาเป็นนิยูเป้กังดีจีพิจารณาอาคุเลโกเนี่ยมาหาเอ็งเลยว่าหารีกูอันนี้อันนี้มีอาจารย์เนี่ยเดต้าอะไรตัวรู้เยี่ยชาอันนี้ท่ากูเปียมืออาจารย์กูปรอฟ้าซาจิตาอุอัลลา ใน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 เปียสุเลียชีเดอิงเลยพาตามาอโลเอเยจีเดพรอนันเซชันขออัตันทราเอซินทูเรชันขอตานีตันทานีฟานาเต็ดขอชาอันนี้อัตาสันนี่อาจารย์งูเชมเปียนีนาพิลูคาลังลามาไทยเลียชีเดอโลเซจีเวนีก็เลยจังทราอยากจะเว้นวันดาวอุ้มยาเซมเบลีมันนี่นายโนบีก็เนี่ยมองเห็นละจางกูเวียนนาทองลีดอลี ไอ้ยี่ก้าวน้องเที่ยงพี่เด็กสุดเลยล่ะสาวลีนี่มองเห็นละจางกูน้าท้องกังเลียชีสิจะน้องอาส่งดาวมินจีมิสเตอร์ครีปเป็นอ่ะคอยอยู่แต่พี่จะน้องหาเมียนี่อ่ะแค่ตัววิ่งเกียร์ลีเมียนี่อ่ะแค่มาจะน้องเนี่ยเมียนี่สกัดพี่นี่จ้าสิแต่เช็ดแต่เช้ามายาสาวเว้นดาวอุ้มยาเสียงยี่สุดเลยก็แต่เด็กอัตันเองสาวลีนี่มองอ่ะจางกูจางการีโยสุพี่อ่ะบีเชื่อเรื่องแต่งวิโก้จางเลียชีดีจะน้องหาตัวด้วยอัตันวิโก้ ก็ยุ่งมาใส่ไหนเบ้มีจีเอ็นยองจ้าจัดดีกูไล่หลังมาตานี่อะไรมีจีอาเลียกูเข้ามาอากูอันนี้ดาวทารีลูตามูปูปูนุ่นนุ่นอาจารย์งูพี่อาบีจะน้องอาอามูปอบ้าสีบูดาวเวนไปไล่เดอามูมาเลกูมีบายจูชาวจีวันนี้ลีดเอาเงินจีวันอาจารย์มาเพื่อทำมาพูนยองสุดูอาตาเขียนมูพี่เดตีสองตัวพูนยองฮะเปลี่ยนทางในทางยารีนี้ เลี้ยงเงี้ยมาเลี้ยงจ้าชีเจ้าทูตมาดูเหยียบพี่อาเจียตัวนี้ด้วยใจมาพูนยองมาตีตีเบ้นอกสงสกัดตะขอพี่ตัวไหนตีจังอาตมาโดนลูนี่ทับเชลูจ้าลูรีกาพูนยองตีกันนี่มาสกัดตะขอพี่ตัวตีกูตาตีต่อเลยนี่ตีสกัดเชติลูมาจ้าลายยาจ้าทับไปไม่พูนยองกู ป้าสิจ้าเลยยาเรลูสูเรอีมังตะจีกูโยเลกูกะกูว่าพี่อาอยากมาพ่อหนูหาอาตาทว่ากันอีมังสะดุมหาเรลูตะคุณในตาพี่ตาเรสูบีพี่เจเลกูกะกะอามูไลยาจะเวอเอออันนี้เนี่ยเตตุพ่อหนูพี่ตาเรสะดุมหาเรสูดีสกะอามีตัวมีสะเสยวีอะไรเป็นมะก้าวในจังกูเลยจะน่าดูเสียงดีดูเสียงปวดอ่ะสิ่งแค่สามาพ่อพี่ทารีถ้าจังจะน่าหาสาวเลนี่มองในจู่เลกูกะมาตะสิอาเข็มพี่ป้าอยากเนียดูตัวอย่างสงสารมีพี่จังมิสเตอร์ครีปเป็นอบพี่จ้าปีรอสลับปีกะต
ตัวเดียวก็ลีน่าสวาเส้นใจไหลป่าลารีอันเสียก็เนี่ยมั่วที่ยามัวเขมยาอันนี้เนี่ยบรรลุตัวอย่างตั้งเลยจะนอนพิงอามูเน่ปัตตาบีมาเส้นใจมีเดียวบ่ดาบีเมจะนอนรู้ชาวตัวบีนายวันอัจฉริมาเดียร์ขันปอมเออหมู่บ่ไอ้บีเฮาป่าบีเจ้าเส้นใจลุไม่ยากอะไรแต่การนี้มาเต็มสองตัวเพื่อมาพูนยาสะดุมหาเรศูรีสกากูป้าจังพี่ตัวยาอะไรสะดุมหาเรศูระ นับปีเบียพี่ท้าวเลยไอ้ปีเบียตัวเบียพูนยองอ่ะสะดุมหาเรื่องนับปีกูชอบพูดจังสีไหนบ้างมั้งล่ะมาเตะเงินนายไว้อัจฉริมาเพย์ไอ้เคเรศูรังล้อว่าใส่ด้วยมีอะไรปีนอตัวแต่เดือดลูกอ่ะพอมาเลยโดดตาพี่นี่มาเบย์เอรีรอล้อว่าเนี่ยโดดตามีด้วยจังแต่มาได้ที่สุดเลยอเมียมังก์มันมีด้วยเดือดจ้ะมองหาใส่ด้วยกันเลยล้อมูมีมาเบย์เอร่าล้อว่าโดดตามองหาสุดเลยแต่ยาโตมาก้า อากูตลาเฮตุคอรีอากูตัวใส่ด้วยเพียเดลูเฮตุเพียเซโยอาซาชีเรปะแทนเดตนามาฮอทาร์เรมาฮอลาบยาตัววาเบียขมยาฮาอามูไลเดนเนียตะคูริมาตัวยิมพีเจ้าตลาอัตเทนจิมามาฮอลปูอาคูโรขมยามาข้ามีมาดีมีเรจ้าอายาฮามาชีตลาเบโกเนมาจันโอโดเนียฮาสีกามอกาเนสกาพิโอลาเกยา นอกจากเลกูกะตัวเจ้าลาเกจารีเลกูกะมาอามูไลยาโซเวอมองบาสุดูอาเวียวคอเกปีรงอาเคนเพียบอยาลีร้องกันจีวันตุสละมองหนึ่งเกจารีเลกูกะมาไลบาลาเกเดยาโซเวอมองบาฮาซาบลีเนมาอามาคูมาคันอจิมยูเนจีไลปีรอ
ကျွန်ုပ်အားစကားပြောလေတဲ့ဆရာဒီအမှုဟာအစကားတော့နည်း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 ရှိမယ်လို့ကျွန်တော်လည်းထင်မိတာပဲဒါပေမဲ့အခုတော့တရားခံမိဖို့တိတ်လွယ်နေပြီခင်ဗျာဘာကြောင့်လဲကိုပါဒီလိုလေးဆရာရဲ့ဘုံညုံတည်တဲ့ညမှာဂျာနီကန်ရွာမှာပွဲရှိတယ်ခင်ဗျာဒီအချက်ကိုတတိမမူမီလို့ဒါလောက်အမှုဟာရှုပ်သွားတာပါ ပွဲစီရာနဲ့ဒီလူတက်မှုကိုဘလို့ပတ်သက်နေလို့လဲဗျာအရှင်ကြီးပဲဆရာကြီးဂျာနီကန်ရွာနဲ့ဘုံညုံတည်တဲ့နေရာနဲ့တိတ်ပြီးဝေးတာမှမဟုတ်ဖေကျွန်တော်ကောက်ချက်အရတော့ပွဲထဲမှာနတ်သားအခန်းကပါဝင်ပြီးကရရတဲ့လူတယောက်ဟာနတ်သားအဝတ်အစားရိမချော့အားပဲဘုံညုံကိုလမ်းကနေစောင့်ပြီးတတ်လိမ့်မယ်ဘုံညုံကဒါကြောင့်သူ့ကိုတတ်တဲ့လူဟာနတ်ဝန်နတ်စားနဲ့လို့ပြောချင်တာအဲဒါကြောင့်စတုမဟာရဲ
mau, kau bawa piora kau kamyah dapat tu naib apa la? Tega ni sese, luda yau hang, tu terkebe, boleh dega nawe nasaane luka, lada tebe thamarong, piora kama, boleh dega lu, thama mahole, nalu katua tua be piora naime, tawreina, siapa asasiye, nabi cawtasiye atema, satu maharisuri nabi hang, akoya akasong sekarang mahola lu, kau ni mau ngapi piora? Erilu, sekarang piora piora ne lage jaya, nasa ma akhen piora. ลีร้องกันเจียวอาศัยเลี้ยงในกูยังชีจารีจ้าลูจีอุนีฮะพ่อหนุ่มตุยเกเรจ้าทูตมารีกูเข้าไปเดเอรีอัตเทมาสัตว์มหาเรศุรีพ่อหนุ่มยังน่าสงสารกูจ้าลายยาโตเอ็มังสุดูเลปาร์เรแกกูเอ็มังพ่อหนุ่มเลนี่ตลูกขมยาเลปยาสันสาบลีเนมังอ่ะเอ็มังกูเลปยาใครเลยเด้งส่งดาวมูอัตเทปยามาอีโตเตียวตุลอยู่เตลองสัตว์ชาวพยาเรนี่กูเดมอนสเรชิลล์คอรี เอ็มเอาฮะก็เนี่ยมองพี่เลยจ้ะยี่จีบอกเลยว่าเอ็งเลยจ้ะก็เนี่ยมองฮะเอ็มเอาเงาวิญญาณป่วยจีไล่ไปรอเอ็มเอาเงาตัวเดินส่งตะคุกใกล้วิปโยไล่จ้ะเอ็มเอาฮะแต่แกทายาอยากดูแกตัวเลนี่อามาเปลี่ยนไปเลยอาตมามาปีมาตาพลอยไปทุบเช่นนี้ลูกยี่ที่อาจารย์อยากเช็ดตีก็จะน้อยอยากสวยเอาป่ามาตีลายยาวะแกทารุสามเลนี่มองฮะ อีหม่องอาเปียนวิทย์ท่าแข่งปีรอแต่ส่งตะคุกก็ท่ายวิมีเปียนเองอีหม่องอาเปียนวิทย์ผีเลยไอ้ปีรอเนี่ยแต่หน้าป่าเรามาเฮาละพาวาเรโกเนี่ยมาเดียกันปอบาบีไอ้ปีปูดานากาทำไม่ใส่มาสันทุสุเรกังสีเลยจะน่ารู้ตัวตัวพันยาเลยไหมจะน่าหาซาบลีเนี่ยมาเองไอ้อตัวเอกยองจีลงวิดาลีตัวเหี้ยพันสียาดอลิงอีเมียเรื่อยๆกูเนี่ยเดียกันพอเลยมีลมมาเทมีเก็บบุทำไม่ใส่มาสันทุฮะ จะเอาดูตัวยาวพันสีเสียมาคู่แข่งยังจู้จ้าตีต่อเลยแต่ยาแข่งน้อยแต่บ่าวกูตามมาเก่าแต่เป้าเช่นอารมณ์มาเลยอาทูจวนเจนลารีก็เห็นมองเห็นแล้วดีแล้ววันเสาร์นี้ดูทางนี้ยังดังอ่ะมาขนาดเด็กพี่ยังได้สอบอภัยแข่งยาลอรีมาลองไหนดอเรอพี่กูตีเดสันทูหาพ่อหนุ่มกูตัวเนี่ยอับปางปานหน้าอุกาแต่แค่จังอ่ะพี่จะไปดอรีแต่ยาแข่งพ่อแกบอกเลยแต่สักเหล่าเชี่ยพี่สามาอ๋อ เจ้าเพียงที่อเมืองมาเนี่ยก็มันมีรอบอยู่ที่รู้ว่าไอ้บีอังกฤษสามาฟันนัดเจ็ดคอร์เรอแต่ทว่าปู่นี่เสนอชีตลูกจะน่ารู้ยามาสกามาเลชีวารีที่นี่เสนอหาตราจามามาบาบีเมย์สันจามารออดอลีพีบีซงโซพ่อพี่ทาวารีเอริโรสะดูมหาเรลูอีหม่องจ้าเกเรสูบีเมย์พ่อหนุ่มที่รู้พี่เกมามาหูพูดเส้นใจยาราบอลี สาลงสูเรอตันหาชามาพี่บอรีจันทมารอตลุซาทันลูพี่ทารีที่นี่อตัยเมตุสูเรตาวันปูอตันหาจันมารอตันดาทันลูพี่ทารีอดีเปกาโรตัวเนี่ยนี่อายามาอตันพี่บอรีลูสุราปอบียงปีโรอตันอโตเอชิโกเลเอริจันมาพี่ทารีเทเอรินี่เนตุยโคจีเดคามาสะดูมหาเรลูพี่จินามาฮาวเปจายาตุนาเดมาสะดูมหาเรลูจาลายาราบา ดาวจ้าจ้าเสียงพี่นี่เนาะเต๋อบีมันเวล่าว่าบุไอบีถ้าเจ้าจะน้องอาจจะคุ้นเส้นจีเดลีปลุกเส้นจีดาเลโกเนี่ยมั้งเต๋อการีลูรีฮะจะก้าวปีต่อมาพี่น้อยมือมาเฮาหลังถ้าเจ้าเอ็มมังก์พ่อหนุ่มเลดลูเลขันบีตัวจ้าอย่างเรื่อยสุดเลยสัตว์มหาเรลโกเวลัวเข้าไปดูดูอพยพขันจีเดลีดอปลุกจ้าเลดีดีจ้าจ้ามาเฮาดังอันนี้จะส่งจ้าอย่างร่างกันอ๋อสัตว์ป่าเรลูจ้าลายยาเอกขมยาถ้าเจ้าที่อันนี้อันน้ามั้ง สันทุสุเรนั้นไม่ใช่ไม่ใช่เมจิโร่เอ็มมองกาเวชีจังโยบยาเกเรมาเฮาหลังแต่ถ้าอัจฉริยะเลยจะน่ารู้มาเชื่อใจเสียชีวารีดาวิเมอันเป็นอันนี้เนี่ย
ตัวบ่าวพ่อก็ติดเรื่องแม่มาหอบผู้ตัวบีบยาแต่เราเชื่อใจตัวหน้าเวจีสุดเจ้ามาเลยยาจะไว้เอามามาเปลี่ยนตัวตาพิงจะเทก้าลูกตาอาจจะเดียกันเพียงดอมลูกอยู่แกก็เหนื่อยมั้ยสิ่งที่มันไม่ติงแกอะไรส่งดอกเปลี่ยนอะไรรอเขามีสิ่งอะไรอยากให้บ้าบีบยาที่เราเจ้าก็ยังบุษรีอันนี้เลยจุดเด่นยาสาวก็รอไม่เหมือนสาวเลยเปล่าเนาะเฮ้ ไอ้ที่ยังก็ยังสาวก็จะน้องยอมสาบเรียนแม่มามายังสาวก็ไม่ใช่สาวสาตาเขจารีอาตันนั่นสิจะต้องเสียอายุแค่ไม่ต่อสิทีเดียวลุงเอ็ดเอาหาไว้ทวีกงไทยด้วยงาพลาบีรอกันนั่นแล้วภาษีมาแล้วชาวก็แล้วอยู่ด้านในเดียวไอ้ที่น้องลุงเอ๋หาแล้วชาวบอกตัวใจอยู่ท้ายในบีรอแล้วชาวสวยเด็กกะลาโก้ไปหันสวยกงในภาษีตัวตัวบุปผาในเดียวแล้วชาวบอกก็ชาวด้านนี้ ลุงเอ๋หามีหลงงมไหมคะเส้นแข่งวิไลป่าตัวนี้ดอเลยอันนี้ลุงเอ๋ช่วยกงในงูยาวเด็กขามาโปรเซสโปรเซสชอบปีโลแล้วจะสวยเด็กกะลากะโอ้ยนู่นไรตาจ้าแล้วจะว่ามันในใจสวยไอ้เปียวิไลป่าลากันเลยลุงเอ๋เล่นนู่นวิลาลีดอเลยเอ๊ะที่มาเวชะงาที่มาเส้นไม่รู้สูกะลุงเอ๋หาแล้วจะบอกกันเส้นปีโลแล้วจะกะลากะประสานทวีปีเดอันนี้น้องลุงเอ๋หาไก่อันนี้เงี้ยมั้ย ช่วยไปตัวช่วยแล้วถ้าเด็กคู่ตัวยาวเด็กขามาช่วยไปรอมีสีลายเลยแล้วช้าก็จะวิจิไลเลยเดย์อันนี้เช่นมาแล้วช้ากันเลยแต่เช่นแต่เอเนี่ยแล้วแล้วได้เปลี่ยนวิเลตัวนี้ไปเฉลี่ยเดย์อันนี้อาคามาเวลุงเอฮาเลสิชาเลช้าพี่วิตัวไปรอแล้วถ้าเด็กตัววิวิตัวนี้รอเลยอันนี้แล้วถ้าเด็กมาเนาะยันเป็นผู้อายาสิจิรุ่นเนี่ยแต่ที่แต่จ้วยลูกของท่านตั้งไว้หนุ่ยตอนนี้ท่านจะรับเชลล์จีมาเลช้าเว้นจิรุ่นเนี่ย อุยอบ้าสันสันสาวเหล่าท่าเลยลุงเอ็นวีดาสิเลยลุงเอ๋ฮะฉันก็เอาใจด้วยมั้งใช้สวยท่าเลยฉันนั้นมาด้วยก็ตีชาวสาวไล่วีจีก้าแล้วเอาตัวเอกเลยด้วยชาววีตัวเลยเดย์อาจารย์เงี้ยมีตัวมีเด็กขามาลุงเอ๋ฮะฉันนั้นมาสะดงเสียวชาวตัวเดย์อะไรขามาลุงเอ๋ฮะฉันก็มาหนีวีฉันด้วยตัวเด็กสิเด็กสาวจีวีอาเกะขึ้นเลยเดย์ ฉันจะมาก็ลองก็เลยทว่าใจเต้าไข่เนี่ยลูจีเต้าหาเนี่ยสิบ้านโอเล่ก็ช่วยนี่เด้ตาเจ้าลุงเอ๋ฮะฉันก็มาใช้ท่าเลยข้างล่างก็เล่าข่าวฉันไล่ปีรอเอรีลูจีฮะข้างล่างแต่เจ้าฉันก็ต้องเล่นวิจิไล่ปีรอฉันก็อันนี้ตัวชาวลาเลยเอรีน่าอันนี้โอชาวเด็กข้ามาเอรีลูจีก็เฮ้ยตั้งเงี้ยมีเบ็ดดูก็ด้วยเจ้าโลเลลูลุงเอ๋ก็มีเด้เอรีอาข้าลุงเอ๋ก็ยังต้องลีดันเอ้ตา แต่เทมีอุตันผิวเอ็มมาลาขมยาลูลูจิโอเปียนเวมีไรเจเอฮอดเดย์ถ้าแต่เทมีอุตันผิวเอ็มเมมีอะไรเปิดตัวเลยบาลลงมาลูเลลูลูจิโอเปียนเวมีไรยาลุงเอ็งก็จะนอกระตาขยายชีจอจวากาบังฉันก็งอพยาบุลายเนี่ยจวากาอุยาจอสูเรลูกาฮอริเอ็งก็แต่เทมีอะไรพยาบุลีและสังปาไลลู เว้นปีรับว่าอุยาจอหาแต่เทมีอุตันผิวเอ็มเจสุขันเจสุซาชิกะบุเตลูติยาบาร์เรฮอริมาตัวเย็บไปเลยเดสซาเลปาบาร์เรลูสูกาลุงเอฮาลุยเอจวิงาสาวยาข้ากลีกอทวีปยาลีลูจิอาลุงเอโกเซซองกองซองเตซาซาจีบีอาเกะคาปีรอเซนซาเชนเจนีบงจาลีเดเอริลุงเอฮาอันยาพี่อาจารย์สาวก็มอลามยังครูบงเชยนี่ช่วยเว้นปีรอ ข้าหน่วยหน่วยยันต์ตัวปะวะกูกองปองอยู่ท่าลีเดไปเปิดเลทมาพี่ยี่เป็นคนยี่ท่าลีเดเอรีลุงเอ๋ยเวสาท้าวงกูจีปีรอลูจีเล่ยงจีตัวลีดอเล่เอรีน่าแกงานเนี่ยไล่เคลือสูกาจันซาวลูจีฮาลุงเอ๋ก็จันตัวเว้นเสียปีรอเอ็งจีสีตัวข้อยตัวลีดอเล่จันเอาหาอินเสียงเสียงดีสิจันเอาเหยี่ยงกันจันมาจันซาวเว้นหมู่เก๋อสิ่งข้าซาจะสาวงูสีตาลีเดเอรีอัชเชมาแล้วว่าอู้กูกูจีฮาจันเอาเหยี่ยงกันจันตัวยาวสีลาปีรออู้อ่างเต๋อจะกอง
ကျွန်တော်ကညီးတွားလိုက်တယ်ဖြစ်ဖြစ်မဖြစ်ဖြစ်ပြောင်း
ကိုနင်းမောင်မပါပဲကျုပ်တို့တို့တွေဘယ်တော့ငါများအလုပ်ဖြစ်ခဲ့ဘူးလို့လေအဲ့ဒီတော့သူ့ကိုမတွေ့တွေ့အောင်ရှာပြီးမပါပေါင်ခေါ်သွားရမှာပဲဥအောင်တင်လို့လောင်ဝဦးကိုကိုကြီးကပြောလေတယ်အဲ့ဒီလိုနဲ့ကျွန်ုပ်လေလောင်ဝဦးကိုကိုကြီးတို့နှစ်ဦးဟာစားပလီနင်းမောင်နေထိုင်နေအမှတ်295ဘိုးလိန်လန်းယခုပညာတလလန်းကိုတွားရောက်ခဲ့လေတော့တဲ့စားပလီနင်းမောင်ရဲ့အခန်းတကားကိုအပြင်ဘက်မှတောကလောက်ခတ်ထားတာကိုတွေ့လိုက်ရတဲ့အခါမှာလောင်ဝဦးကိုကိုကြီးဟာနှစ်ဖူးကိုလောင်ဝနဲ့ရိုက်ပြီးတော့အဲ့မှာဒုက္ခပါပဲပြို့ဥအောင်တင်းရေကိုနင်းမောင်ကလည်းဘဲထွက်သွားလဲမသိဘူးကျုပ်တို့နှစ်ယောက်ထဲဟိုသွားရင်လေဘာမှမဲမဲရရလုံနိုင်ကြမှာမဟုတ်ပါဘူးလှုပ်ရိုးလှုပ်စင်အတိုင်းလှုပ်ပြီးပြန်လာကြရုံပဲရှိမှာပေါ့ဗျာအဲ့ဒီလိုဆိုရင်မင်းကြီးကလည်းကြိုက်မှာမဟုတ်ဘူးဗျာပြီးတော့ဗဟန်းကကဌာနအုပ်ကလည်းအဲ့ဒီမှာရှိနေတယ်သူကလည်းကျုပ်တို့ CID ရလူတွေကိုအထင်ခတ်သေးသေးပြလို့ညီးတွားရေရွတ်နေတော့တယ်အိုပြောင်ဦးကိုကိုကြီးရလေဒီလောက်တောင်စိတ်မလျှော့စမ်းမနဲ့ကိုနင်းမောင်တွေ့အောင်ရှာရမှာပေါ့အပေါ်ခန်းကတိုက်ပိုင်ရှင်ဇူးကြီးကိုမေးကြည့်လိုက်ရင်တော့ကိုနင်းမောင်ဘယ်သွားတယ်ဆိုတာကိုနီးနီးဆက်ဆက်တိလောက်ပါတယ်လို့ကျွန်ုပ်ကပြောလိုက်တယ်အဲ့ဒီနောက်ကျွန်ုပ်တို့နှစ်ဦးဟာတိုက်ပိုင်ရှင်ဇူးကြီးရဲ့အခန်းသို့သွားကြရလေတော့တယ်ကိုနင်းမောင်ရဲ့အခန်းမှာအဲ့ဒီတိုက်ပိုင်ရှင်ဇူးကြီးနဲ့ကျွန်ုပ်ဟာတစ်ချိန်နှစ်ချိန်မကစုံမိကြဘူးတာဖြစ်လို့ဇူးကြီးကကျွန်ုပ်ကိုမြင်တာနဲ့ချက်ချင်းမှတ်မိ၍သွားလေတယ်ဦးအောင်သိန်းကိုလည်းမတွေ့ရတာကြာမှပဲအလုံးများနေလို့ထင်တယ်ဧကန်တမဟုတ်မလွဲရော့ကျုပ်တို့စီကိုအလဲတတ်တတ်နဲ့လာကြတာတော့မဖြစ်နိုင်ပါဘူးခမားတို့မိတ်ဆွေကြီးစောပလီနေမောင်ရဲ့အခန်းတကာတော်ခတ်ထားတာတွေ့တာနဲ့ကျုပ်စီကိုတက်လာပြီးသူဘယ်သွားလဲဆိုတာမေးကြမလို့နဲ့တူတယ်လို့ဂျူးကြီးကပြောလိုက်လေရောကျွန်ုပ်နဲ့လော်ဝါဦးကိုကိုကြီးတို့ဟာအာအာတင့်သွားကြပြီးတော့တယောက်မျက်နှာကိုတယောက်လမ်းရွေကြီးလိုက်မိလေတော့တဲ့ခမားတို့မိတ်ဆွေကြီးစားပလီနင်းမောင်ကတော့ဗျတကယ့်ကိုရှာမရှာတဲ့လူစားမျိုးပါပဲစုံစမ်းထောက်လန်းနဲ့စုံတော့ပညာအပိုင်းမှာသူဘလောက်ထိတော်တယ်ဆိုတာကိုတော့တဆင့်စကားလောက်ပဲကြောက်ကြားမှုထားတာရှိတာပါခမားတို့ကတော့ပိုသိမှာပေါ့ဗျကြောက်ကတော့တရောထိုးကောင်းတာရဲ့အိမ်လကမှန်မှန်ပေးတာရဲ့နှစ်ခုတည်းနဲ့ပဲသူ့ကိုလေးစားလှပါပြီလို့ဂျူးကြီးကပြောပြန်တယ်။ဂျူးကြီးရဲ့စကားကြောင့်လော်ဝါဦးကိုကိုကြီးဟာဘိုက်ကိုလှမ်းနှက်ဖက်နဲ့နှိတ်ခါခေါ်ထိုးခေါ်လန့်ရီမောတယ်။ကျွန်တော်လည်းမရှိပဲမနေနိုင်အောင်ဖြစ်ရလေတော့တယ်။ဒီနေ့မနက်တော့သူ့ဘဲထွက်သွားတယ်ဆိုတာကိုကျုပ်လည်းမသိလိုက်ပါဘူးဗျ။ခမားတို့နှစ်ယောက်ကျုပ်ခန်းကိုတက်လာကြတော့မှပဲအောက်ခန်းမှာစာပလီနှင်းမောင်မရှိလို့ပဲတွတ်ဆပြီးပြောလိုက်ရတာကိုဗျညတော့တော်တော်လေးညှိနှက်သွားတဲ့အထိတယောထိုးနေသေးရဲ့ညကသူထိုးတဲ့တယောလက်တံကတော့ဗျတကယ်ကိုရှာမှရှားပါပဲနားထောင်လို့ကောင်းလိုက်တာမပြောပါနဲ့တော့ကျောက်တောင်သူတယောက်လက်တံကိုနားထောင်ရင်းနဲ့စိတ်ကူးတစ်ခုပေါ်မိသေးတယ်ဘာစိတ်ကူးလဲဆိုတော့ဒီလိုသာကိုနင်းမောင်တယောက်ညတိုင်းတယောထိုးမယ်ဆိုရင်တော့ဂျန်နေခန်းကအိမ်ခန်းငါးကားတွေကိုတိုးတောင်းရလိမ့်မယ်ဆိုတဲ့စိတ်ကူးပဲပြုဘဲနဲ့လေဗျမကောင်းဘူးလားလို့ဂျူးကြီးကပြောတယ်အဲ့ဒီအခါလာဝါဦးကိုကိုကြီးကကိုနင်းမောင်တယောထိုးတာနဲ့ဂျန်နဲ့အခန်းကအခန်းငါးကားတွေတိုးတောင်းရမယ်ဆိုတာကတော့မစီမဆိုင်ပါဗျာလို့ပြောတယ်ဆိုင်နာပေါ့ဗျာအဲ့ဒီအခန်းကလူတွေကကိုနင်းမောင်ရဲ့တယောလက်တံကိုအချောင်နားထောင်ပြီးစိန်ကြနေတာကိုဗျတခြားတိုက်တွေကိုသွားငါနေကြရင်သူတို့တွေဒီလိုအခွင့်အရေးမျိုးဘယ်ရပါမလဲဒါကြောင့်အခန်းငါးကတိုးတောင်းရမှာလို့ကြုတ်ပြောတာပေါ့ကိုနင်းမောင်ရဲ့တယောလက်တံနားထောင်ကားကိုပါထဲ့တောင်းတဲ့သဘောပေါ်ပြားလို့ဂျူအဖိုးကြီးကရှင်းပြရင်အရိယခါမပဲလော်ဝါဦးကိုကိုကြီးကလေဂျူးကြီးရဲ့စကားကိုသဘောပေါက်တာကြောင့်ခွတ်ထိုးခွတ်လန်ရီမောလီတော့တယ်ကျွန်တော်လည်းမရီပဲမနေနိုင်အောင်ဖြစ်မိလီတော့တယ်ဒီနေ့ဂျူဘလီဟောမှာပကြီးပြားဝဲတစ်ခုဖွင့်တဲ့အကြောင်းတရင်စာရီထဲမှာပါလာတယ်ဗျခမားတို့မိတ်ဆွေကြီးစားပလီနေမောင်ဟာပကြီးကိုလည်းမျက်နှိုးတယ်မဟုတ်လားဧကန်နာမဟုတ်မှလွဲရောအဲ့ဒီပကြီးပြပွဲမှာကိုနင်းမောင်ရောက်နေမှာပဲပြောလို့ဂျူးကြီးကပြောတယ်အဲ့ဒီအခါကျွန်ုပ်ကဟုတ်တယ်ဗျဖြစ်နိုင်တယ်ဦးကိုကိုကြီးကျုပ်တို့ဂျူဘလီဟောကိုသွားပြီးရှာကြရအောင်ဗျာလို့ပြောလိုက်ရာလော်ဝါဦးကိုကိုကြီးကဟုတ်တယ်ဟုတ်တယ်ကိုနင်းမောင်ကပကြီးပြပွဲဆိုရင်အမေးသွားတတ်တယ်လို့ပြန်၍ပြောလိုက်တယ်အဲ့ဒီနောက်ကျွန်ုပ်တို့နှစ်ဦးဟာတိုက်ပိုင်ရှင်ဂျူးကြီးကိုနှုတ်ဆက်ပြီးထွက်ခွာလာကြတယ်အဲ့ဒီလိုနဲ့ပဲကျွန်ုပ်နဲ့လော်ဝါဦးကိုကိုကြီးတို့ဟာ
สาบลีเนี่ยมองโง่ชาบอัดจูบลีฮอชิปจีพยาเวโตเสี่ยวชิตัวจ้าญาเปลี่ยนลีโรรีปจีพยาเวมาล้อซอมาลูซีกาลารีดาเวเม่ยามาอเมียวตาอเนงเงี่ยมียาวตาตุยยาเลอเมียสูการอเนี่ยผิวเรตาลีพิจิตปัทมาอูซอจโนตุนอูฮาชีสีปจีมียาตาใช้สวยทารี ปจีพยากันอัจฉริยะสาบลีเนี่ยมองโง่เอ๊ะเอี่ยวมีอะไรมาตุยอาบุเป็นเนี่ยเลือกอุ้งเต้เจ้าตัวเองสาบลีเนี่ยมองเตียวตีโกมาลาบุเนี่ยตัวเองเอริโลโซยโนหลังจากเปลี่ยวปีโลแล้วว่าอุกโกโกจิอาพิโอรีอุกโกโกจิอาเลียตลอดทางเส้นมาโชว์สามานีฮัวบะอาคามาชิมาบะใจเป็นเช่นจูจิพิโอรีใจมามาเลยเม จูลูมิโอริกาที่เราตรวจเจออยู่สามเรนนี่มาโรแต่แค่ก็จะพากันกระโดดลูมิโอริพิอาโลจะน้องก็พยายามพิอาเลยเดย์เอรีน่าจะน้องเนื้ออุกโกโกจิฮาซีเซปจิกามยาตาใช้สวยทาร์เรพิอาเกนสีโตชาวตัวจารีเดย์ซีเซปจิกาพิอาเกนอัจฉริยะยาวตัวอาคาแล้วว่าอุกโกโกจิกาโฮมาจิซามาโอโกเนมาโมฮอลาโลอาญาวันตาซวนเนพิอาไลลี่ยา ตัวเอตมาเจ้าลองยึดตัวที่พิจารณาจังอันนี้มาชี้จารีเนี่ยผิวส่งเรามาจะโน้ตหน้าอูอาเลี้ยวจีกันนักเข้าชงจารีเฮลูตัวตัวเปล่าพิจารณาหน่วยพิจารณาด้วยเดมาเจเจลองลองสกามาพิอยาบูเปล่าตัวจะจดหน้ายาโกไอยังอาศัยด้วยโลเทนตัวจะเอาไม่รู้จะโน้กับพิอะไรดีสาวเลนเนี่ยมาฮะชี้เข้าสิกระโกปะเจ้ามาแค่ปีเล่นผ้ากับไปค่ะ สี่สิบปีก่อนที่จะเช่าจีเวเซียนอยู่ในลีโรรีจะโน้เนี่ยอุกโกโกจิโร่เนี่ยแล้วก็อันนี้ตัวยาวในที่กบินแต่ที่มาทำมีบ่มาเป่าผีถ้าเจ้าจะโน้ก็ไอเซโกเนี่ยมาชาลายยาลาบยาขมยากาที่ยาวในดาวกบยาลูกยาวไลลีเดอริยะขาจามาเบสาบลีเนี่ยมาฮะจะโน้ตหน้าอุปตุ เลี้ยงจีบีรอว่างเต้นเนื้ออุกโกโกจิโร่บาลาเอแกน่าขมยาโร่เนี่ยได้ไปเห็นจูจีเนี่ยด้วยแก่จ้าบีเนี่ยตูเรลูกย้อนไล่ยาจะน้องเนี่ยแล้วว่าอุกโกโกจิโร่ฮะสาบลีเนี่ยมองเห็นสกาจังลองจอมาอาอาเตยตัวจ้าลีโร่เองเอเซเบียวโกเนี่ยมองจะโดนนายเอาโกขมยาเดียวดีมาชีเลยไม่รู้ตัวเวงย้อนไล่ด่าบีเอร่าโกขมยากะเปิลตีนีราเลลูแล้วว่าอุกโกโกจิอาไม่ได้เอริยาคาสาบลีเนี่ยมองอ่ะ ดีลูรีบยังขมยารุนเนี่ยเจ้าเย่อาการตะกาต่อไปทารองเจ้าเพ่ท่าตัวเลยสุรากุตีเจนทานีจูจีสิโอตีโลตีเนี่ยแต่ไม่เลยไหมเอรีจูจีกาอดุยขออายุอาสามาสู้บูบยาเจ้ากุปจีวาดนาปาเรสุรากุตัวตีทารีปีโรกาทีนี้ทรินสารุยเดมาปจีพยาเวพุ่นเนี่ยเจ้าโง่เลยตัวตีทารีเมตาเจ้าขมยารุนเนี่ยเจ้ากุตีโอลาชาวตูกาแล้วหย่อนไล่ตาปอบยังขมยารุนเนี่ยเจ้าสุยดีโลตีมีจามาหอบบาบุตีเนี่ยมาปจีพยาเวสีเดสุรากุตังตีทามีจาเลยเมมาเทมุโลเช
ตัวเองก็ตัวตายตายรีเปลี่ยวเรศกาต่างมาสีเดียร์จูโลตัวบีอิงกลิโลนี่ไทยมาสูเรศกาลีพยาโลซาบลีเนี่ยมองอ่ะเปลี่ยวรีไอเสียก็เนี่ยมองจูโลเวตัวเองอิงกลิโลเวนี่เนี่ยยิ้มจีบูเจ้าตัวเองมีอันโซไล่เขวกับปู่ไอจีเดียร์ช่วยกันในมาลุตมุตะคุบเชตัวเรียบยาเอริโกเจ้าตัวตัวใจยาเลยไหม มินจิกาขมยาวว่าเว้นขอตัววาลุมาไล่เจขมยาวป่ามาเชลัยไหมถ้าเจ้าขมยาวไล่ชาในราเบียวลุแล้วว่าอุกโกโกจีอาพิโอรีตัวหลับปอบยาตาเบียไม่ฮอรีปจีเก้าจีตัวจ้าว่าอ๋อแต่เมเนนั่นเมเนลาอัจฉริยะว่าดีเลยเจ้าตัวอะไรปจีเก้าตัวใจในวิบิวขมยาวรู้นายเอาลามาขอดีเจ้าเดียวเถิดจะเนี่ยกูจีเนี่ยมีมาลามตีบาบุลุ ซาบลินเนี่ยมองอ่ะพี่อรีอะไรอาการจะโน่นเลยแล้วว่าอุกโกโกจีโร่เลยอะไรปจีก้าโก้ไหนวิจิลายาลีโร่เลยอะไรปจีก้าฮะจะโน่นอาทูจาร์เอกขันสามุกมาเป็นส่วนไหนจะโน่นฮะอนุพยัญญาเนี่ยเวลาตัวอุปเชติแล้วว่าอุกโกโกจีเลยจะโน่นแก่ตัวเป็นเชลีเลยซาบลินเนี่ยมองอ่ะที่ปจีก้าเนี่ยปัตตาโลไอ้ยังอตุยอัฐาอตุเรโกโร่ขมยารุติมามะฮาวโต อยากได้แค่ไหนจะมามาเอาปุ๊บปจีพยัญญาเชิญกันสิมาตีอาเมกิสารีกูพยาตีมาขันจารุยามามาเอาละ
ခမရတို့နေရာကိုကြောက်ရှင်းပြပြီးအရာသာခန်းစားစီခြင်းတာကတော့ဒီပကြီးကားရဲ့အယူအဆပဲပြလို့ပြောဆိုကစကားကိုရက်လိုက်ပြီးတော့စီကရက်တို့ကိုဖွာဆိုင်လိုက်လေတဲ့အရိပကြီးကဟာနို့ဆိုအရွယ်ကလေးငယ်ကိုဂရိခွင်ကနို့တိုင်ရင်ထမင်းငယ်နေတဲ့အမျိုးသမီးတအူးရဲ့ပုံဖြစ်လေတဲ့ပကြီးကားပေါင်ရဲ့အောင်မအပူနဲ့အအေးဆိုပြီးပကြီးကားရဲ့အမိချိတ်ဆွဲထားလေတဲ့ပကြီးဆရာရဲ့အယူအဆဟာ ဒီပကြီးကားမှာထင်ဟနေတာကိုဗျအဲ့ဒါကိုပကြီးကားရဲ့အယူအဆလို့ခေါ်တယ်ဒီပကြီးကားကိုတာမန်ကြည့်ရင်တော့အမျိုးသမီးဟာကလေးငယ်ကိုဂရိခွင်ပြီးနို့တိုက်ရင်ထမင်းငယ်နေတာကိုပဲတွေ့ရမယ်အဲ့ဒီလိုဆိုရင်တော့ပကြီးဆရာရဲ့အယူအဆကိုသိရမှာမဟုတ်တော့ဘူးတကယ်တော့ပကြီးဆရာကဖော်ပြချင်တာကအပူနဲ့အအေးဗျဒါကြောင့်ပကြီးကားနာမည်ကိုတောင်အပူနဲ့အအေးလို့နာမည်ပေးထားတာပေါ့ ဒါပေမဲ့အပူကိုတော့သူကပကြီကားထဲမှာတည်တာထင်ရှားအောင်ပြထားရင်အအေးကိုတော့ကြည့်တဲ့သူတွေညံကစားပြီးရှာနိုင်အောင်တမင်ဟွက်ထားရင်ပြလို့စာပလင်နှင်းမောင်ကပြောနေတယ်ခမရပြောတဲ့အပူကိုတော့တွေ့ပါတယ်ဗျမိဖို့တွေကမိခဲတွေကရှင်းနေတာပဲပြီးတော့ထမရေတွေကလည်းအငွေ1000ထောင်းနဲ့ဒါပေမဲ့အအေးကိုတော့မတွေ့ပါဘူးလို့ကျွန်တော်ကပြောလိုက်လေရလာဝါဦးကိုကိုကြီးပါဝင်ပြီး ဟုတ်တယ်ကျုပ်လည်းအေးတဲ့အရာတစ်ခုမှမတွေ့ဘူးလို့ပြောတယ်အဲ့ဒီအခါစာပလင်နှင်းမောင်ကခမရတို့နှစ်ယောက်တေးသေးချာချာမကြည့်လို့ပါဗျတေးသေးချာချာကြည့်ရင်မြင်ပါတယ်ဂတိခွင်တဲ့ကလေးစို့နေတဲ့နို့ရီပေါ့ဗျနို့ရီအေးလို့တောင်မှစာဖွဲခဲ့ကြရမဟုတ်လားမိဘမေတ္တာကြောင့်ရှင်လေးကစီးစင်းလာတဲ့အေးများတဲ့နို့ရီကိုတင်စားချင်လို့ထမေးပူပူနဲ့ရှင်ပြလိုက်တာပေါ့ဗျလို့ပြောလိုက်တယ်ဟုတ်တယ
ตอนนี้มาก้าที่บุอะไรปัจจัยอะไรก็มีแต่มีฮะแล้วก็เปลี่ยนลามะตัวใหญ่จานิจ้าวก็เปลี่ยนลามะจ้าเมฆเลยจีด้วยสาวบุทำไมโอเตลี่เมฆทำไมโอมาสู่กันเช่นอัตวีมามอมอปันปันเนี่ยเปลี่ยนลามะลินดอมาโมพีตัวอังเชี่ยโมโชตั้งนาคาเลนบีตั้งแต่เปลี่ยนเปลี่ยนเลยแล้วถ้าเอามาเปลี่ยนไม่รู้อัตวีปอลาราโกบีตาบีเม เอ็งยี่บอลิชอบีทำไมยังสาวเนี่ยเสียตัวโชว์ร้องไม่อารมณ์มาปากกาเทม่าตีทารีอันนี้ส่งคลีก้าโนลาบีงูดอกปากกาโก้ตัดชนตัดชนเลยบีเปียนชอบตีเลยไหมคลีก้าโนซาโลงูร้องเปียนชอบตีเปย์เมลูมาเอ็ดดอบุที่รอโนไตมาเว็บเช็ดดอเมลูจุ้ยมีบีโนไตเมอารมณ์มามีผู้บอกเต็นทารีทำไมโอโก้แล้วจีไลมีเลยไหมเอริอัจฉริมาเบทำไมโอโก้ปอบปอบสูนีรากูจุ้ยมียาลากูบี ปัตมาโรคลีโกเวอเย็นโนตายามาเลยทำไมยีเวอเย็นเงียบมาล้างสูบีชีดงชาดงเพี้ยนเลยไหมอะไรจะโกเลยปัจจัยสี่ห้าก็พิจารณาได้อามาโนเอ็นเชมารีฮะอาจารย์ทวีวงวิมชาจ้าบีไหมเอ็นเอ็มลงนี่เดเอ็นเอ็มลงด้วยอะไรมันเอ๋ลาบุสุรากูเต็มพิจารณาพิจารณาสาบรีเนมองอาเชมพิจารณาเขาเดียวก็เนมอง ขมยาพิอมาตาดีปจีกายอันเนตารากตียารอเรเอริรอมาปูปีจียาระอายาตาสีลาเรลูจะลูกก็พิอไลเดเอริอาคาลาวาอุกโกโกจิกาแต่ลาเก้าเนปจีกาโกมาด้วยไหลมันมีไลยาโดเรสวีโกนัยงาตเทอุตันพิวยอลางโอตัวจีโบเลเอเยจีดีเรียบอยู่ตัวจานีมินยาลูดามูพิบาร์เรสิโก ลอยเดสองดาวด้วยปัจจัยการจีบีเจ้าลาจ้าเรศุยเจ้าบีมาเก่งลาบุลูแต่ที่เปลี่ยนเลยอะไรอะค่ะจ้ามาเวจโนโรตัวฮะปัจจัยการจีมาทว่าลาเกจายาลีเดจโนเนสาบลีเนมาลาวาอุกโกจิโรฮะลูตามุพิบวางเกเดสวีกงดันชีจันมาสตองโอยาวสีตัวเรอินชีเซวินเอามาสาวินีเดปะเลกเลตเอวฮะจโนโรตัวอุกโกมีนาเนสีจูโนซาปีรอสีอารุโกจโนโรทานาโอจิกาสาวนีเดอะตาคันยารากาโรอปอร์ซาจิกันเจมาบ่าวจโนอัตเทโนเอริลูตัตมาฮะโตโตยัสเมปโอเมลูพิโอเรเอริ
Ari Palay Kalile, Zabu Yi Dwali Dori, Ari Nao Chano Do Do Uha, Akin Pya Pwa Dwa Kiri, Sa Ji Gan Ngo Dwa Cha Liri, Sa Ji Gan Atun Do Wen Lai Ta Ne, Jain Mi Mo Ma Le Cha Ti So Ni De, Udan Piu Ye Along Ji Ho Dwi Ya Ri, Pei Pai Shin O Ma, Da Da Ya Ji Ma Mi Ma Gang Si Ha Bin Pya De,
แม่แม่ปูปูจะป้องเสียจะอู้หาไอ้ที่อธิการจีอาชูร่างมิวมิวชูบีจะป้องใจเลยสิเลยเด้กระทั่งตะลงไปมาไม่น่าทายงาเสียเพียงเลยตัวก็อาปาเตียพ่อใช่เลยเด้ป้าฮังกระเดมาท่านาเอาลูกว่าจีฮะจะโน้ตตัวอู้ก็มีอะไรจานเองเสียงเดียส่งดาวจอจีด้วยเจ้าลาจามาโก้ขมยารุลามาลาจาวารอมาลาลูกยาเจ้ากับปูนีลายยาร่าง เอแกน่าอันบีว่าแต่เนื้อโกโก้จีโร่เนี่ยสาวเรียนเฮมังโง่ไล่ชาเนจายาโลจ้าตัวร้านเนี่ยจูเรโลเทลงโง่ลงหนุ่ยเนี่ยเจ้าสูไลเด้ท้าวเป้แม่จันโอเน่ละว่าอุกโก้จีฮะมีทุ่มยาเปลี่ยนเว็บมาเปลี่ยวดาโร่ราเจ้าเนี่ยวิตาเนี่ยไล่จายาเลยอะไรเช่นมาสาวเรียนเฮมังหันเนี่ยก็สาวเซนจีเร่บอมาทางวิตินทาร์เดสาวอัตุจิมยามาสาวจีตาโอแลนล็อปชูวิตเนี่ยเลยเด้ จะมีหมอมาสั่นๆจีเตนี่เด้อุตันผิวอลังจีก็รอแต่สิ่งที่เจ้ามีเป็นงงอยู่มาจีบุเอริยาค่ะท่านาเอาลูกว่าจีฮะจะน้องเนี่ยละว่าอุกโก้จีโรยอันนี้ตัวโตอยู่กะลาปีรอลีดันโตโตเนี่ยขมยารุสาบลินเนี่ยมองงาเลยพี่ตัวซาลาพักใครน้ำยาเอาไม่นิลามติวอลังโง่ตัดเฉลี่ยต่อมางงมาจีบุ บอลลูเล่าไปเนี่ยเต้นลงสาชามาเลยเจ้าดอกเพียงมาดูได้เอามาเว็บพี่ลูยี่ตัวชี้อยู่ในลีดิซาบลินเนี่ยมองอะไรสาวตัวจีรีก็เดาไปเจอสวยอยู่แล้วพายุตานี่ลีดอะไรแม่แม่ปูปูกว่ากว่าดับบงเสียกันเลยแล้วนิวก็ไปอยู่เนี่ยมีมีมาดับบงยายุตานี่ดิขับไปเปล่าขมยารุซาบลินเนี่ยมองอะไรบอลลูเล่มาตีว สาจีได้เทียงนี่เดียวอ้างไม่นิดละมาตีบุเอเซนนายไล่ตาเบี้ยวลองยาปูโดเมเจ้าเล็บยันเจลาบีโฮทับปงเสียงั้นแม่กว่ากันเลยอคุติทับปงใหญ่ลูกมาปีนั่นเทบุลูท่านาเอาลูกว่าจีกาท่านไม่หยุดนิดว่าเพียงนี้อะไรเช่นมาสาวเล่นเนี่ยมาฮะจะโน้ตเสียดูเสาวีลาบีฮอดิสาจีกันจีเอสาวตุยเอโกมีลายยาโรเจ้ากังอุตันผิวสาพะวัฒนาจีเดสาวีวัฒนาโอจีเตียวเปโลเทไลมีเดเดท่าเป้แม่ตุยเอสาวตุยโกเตเตช้าช้าจีไลมีโรมาเบ ดีลูจีฮะสาวพ่อวัฒนามาปามันตีรอราบีสาวตุยมาไม่ทายทาร์เลยเชี่ยไม่อยากรู้เลยแต่คุณมาไม่ตุยอาบุสาวตุยเอาหน้าตุยฮะอาเตจะชอบเช่นนี้เลยถ้าจังดีลูจีฮะตัวสาวตุยก็ตัวโกรายมาเผยเผยทาร์จริงตีราบอบยังแต่เกิดสาวพ่อวัฒนาจีเดลูรุยเอสาวตุยฮะจีไล่ด่าตีเดียบยา เอแกนท่าอุตันผิวหาจ้าเจ๋งว่าเจ๋งลูดีสาวตัวก็ทำเองตาตาเว็บีอันนั้นเป็นทาราเว็บเชียเมลูเปล่าเลยเด็กค่ะสาวเรียนเนี่ยมองสกัดเจ้าทาราเอาลูกว่าจีกาตัวสาวตัวจ้าเจ๋งลูอันนั้นทาราเว็บเชียบีบาเว็บเชียเอริยะเชก้าเอ๋มจีบาวบีเอริสาจีกันเจ้ามาตาทุกข์ขยับบีตีรากาปุ่ยจีเดลูเว็บเปล่าเลยเด็ก เอริอาคาซาบลินเนี่ยมองอ่ะลูกตาตมาหาอุตันผิวก็ฮอริสาจีกันเจมาด้านเนี่ยทุ่ดตะเคราะห์มาหูผู้บ่าเอาท่ากับเอแกนจีเจมาด้านเนี่ยทุ่ปีมาหลังหัวที่สาจีกันเจมาท่าเคราะห์บาลูพี่อริเอริอาคาลูว่าจีกาที่ตะคาร์โรขมยามมาตัววิโกเนมังสาจีกันเจมาอัตตะขยันเรศุระแต่ตีจ้าบาร์เรียบ เดี๋ยวหลังโอ้โหเชนที่อ่ะประตูก็มาเล็บพี่เนี่ยมาดูจ้าดีบุเจ้าตัวก็กลัวไปแต่เนี่ยฉันสั่งจีก้าเลยเดี๋ยวหลังโอ้โหฮอร์รี่ซาจีกันเดี๋ยวมาด้วยเดี๋ยวลูกเสียขันทารีหลังโอ้ด้วยจีเจ้าตัวสีมาพี่ลากเก็บบงจ้าเลยขมยารู้ตรีมาทามีจ้าลูกบ้าบ้าเจ้าที่เอเนโก้วันวันจีเอแกมาจีเดก้าเอ็งเอาบริบอกาด้วยเข็นเจียนท้าบงโก้ตรีท้าจีไลมีเดเอแกนายมาใช้ทารีปัจจัยก็จะจะเช่า นี่อาเปียบีจะพาสองพี่นี่เด้พี่รอปจีก้าพามามาเลยตัวเสือตัวปีนี่เด้เอแกนจ้าตัวส่งเด็ดแล้วเนี่ยกายมีที่มีลูกพี่เมย์ฮอริอปอดาโกตัดเด้เลยก็จะมาเลยตัวก็เลยจะกวาดตัวแกตีเด้ถ้าจังลูตาตมาหาอุตันผิวก็เอแกมาด้านเนี่ยทุ่ดตาปีรอมาฮอริสาจีกันเด็กก็ชูลาลาพี่อาเมลูเจ้าพี่ราบาสุบีสาวเป็นเนี่ยมองอ่ะเชื่อพี่เลย เอริยาคาเลว่าอุกโกจิกาก็เนี่ยมองอะไรเตเลมยังสิเลียนาโกะพี่เจ้าตัวรอตรีมาทามีจ้าบุอามุเมอแม่แม่เวลูพี่อะไรเจขมยารูกาเบตรีทามีจ้ามาเลยพี่
อุตังผิวเยอะอลังจีซาจีกันเนี่ยมาชีเดียสุรอเอริซาจีกันเด็กโอเบ่เสียยาวเนี่ยปีแต่ละจ่าเรามาเฮาละจะเนี่ยนิอาเรโก้เบ็ดรีท่าจิมิจามาเลียวแกขมยาโรดด้วยเสียเทเชนตัวเอาเอกังโอเซนปีจิจายาอองพิอาโลซาบลีเนี่ยมองอับโยไลเลียจะโนโตอาโลฮา เอ็งบอกได้เลยก็มาได้สิเอาแต่สิเอ็งก็มาจีสิโกเซนล่ะแกจ่าเลยอะคุมาเวจโนโตอาโลฮาเลยก็ได้พอมาจ่าเนี่ยตัวก็โกตรีท่าจีชูมีราจ่าตัวมีจ่ายาเลยเอ็งก็มาจีโตยอดต่อข้ามาสาบเลนเนี่ยมองพิโอเรจ่ายเนี่ยพี่เลยเอ๋ช่วยสังเวนีรากูตัวยาเลยเอริยาข้าจ่ามาเวจโนโตอาโลฮาสาบเลนเนี่ยมองเอ็มยาสีเลี้ยมเอาส่งดอมยาสีชีวงูมาชีจูเวมันในนายเล่าเอา เชื่อใจยาลีโดเรอรีนเอาเล่าว่าอุกโกจิกาก็เนี่ยมองการรบยาตัวโตก็มีสิเลน่าโกบยาเลยก็เรียกบอกกับตัวก็ยิ่งปัจจิกาช่วยสาวนีราการอท้าวารอเตปีทุลาเรลุมาสู้ตาในเดบูฮอริปัจจิกากาปังบอมาสอนนี่เด็ดตัวก็รบยาอันนี้ก็ปีเตช่าจิมาเนียรากูขมยามีเดสุรากาโรเตปีอันโอเซียบาเบ ดีเอ็นเอก็เวลาลงอ่ะขมยาเลยไปเจ้าตัวโลไปมาไม่จีเวอปอดะแต่ตัวเราไปมาเฮาละก็เนี่ยมาท่านเนี่ยต้องขมยาหาเอริอัจฉริโกเตเตช่าช่าชาบีจีตัวโลด้วยไล่ตากรอพี่มาส่งมาโตโตน้องพี่อาบีพี่ลูชิลิอาสวาพี่นี่ลีโร่ท่านเอาจีการอท้าเจ้าเลยสาบลินเนี่ยมาสาบลินเนี่ยมังสูบีนั่นเมจีนี่รากู จีเลจีไทยเอาต่อว่าไปเรื่อยๆถ้าทะเลเลยพี่สุเยยอยู่ในนี้เอริยาเชยสาบลินเนี่ยมาหาชีเกตังสิกระโกใช้พวกกาโฮมาตีโตเข้าโตเข้าเปลี่ยนเสาอยู่ในเลยแต่จงตะคู่อาลิลินนั่นเส้นสาวอยู่ในนี้เอรินาอุตังผิวเยอะเจ้าเนี่ยปัตตาลูขมยากับบารีมยามีมีนทับบีบีเลลูสาบลินเนี่ยมองอาท่านาเอาลูว่าจีพัตโตเลยวิมีไลเดเอริอาคา ฐานะเอาลูกว่าจีกาตีตัวเรื่อยอุตังผิวหาสังจะตัดที่ตะยาวไปมาอุเบนยาวดงตะไวมาตัวเย่สังจะจุยตัวโตมียามยาสีเดน่าจังยาสวิโชโชเสฉะมีชีบาบุเอเอซีซีนี่ท่านได้ลูจีลูกังตะอุบาบิตะคู่รอสีเดก็เนี่ยมองเจ้าเลยตัวเย่ฉันสังจีโกเบมีมียาทายาดีเด ที่เป็นสงสารมติยาเดียบุฉันสาวจีสีก็ตียาลากาโรอุตันผิวมาตาเดียวสีเดอรีตัวตากาวลองไปอยู่บุปีเลยยาวนี่เดอันปีโดตีตัวเดตัวไม่มาบักกาตัวเดียวดอสีเดอรีตัวเอตัวกาเลตัวสีอัลลานเนวาเลแต่ข้าแต่ข้ามาเช้าลาตาเดลูกพี่เรอรีอาคาสาวเลนเนมองาอุตันผิวเยสันสะจุยสีมาอุชอบุอุตันผิวกาลูกเปลี่ยนไปทาร์เรลีตาเจ้าตัวกา มาอูเบมาตัวเองเท่านี้อาเชช่าในไทยปีอุตังผิวเยสันสะจุยก็เอาโชคไปเดตะคาตะคาสันสันเนปัตตาปีเอจีเดกิสาชิมาฉันคงตัดลาบีอุตังผิวเนตไตเมเนลูเปียนเปียวไลเดซาบเลนเนมองาเอริตุตุเนนามิกาปะโลคอตเลลูมิโรเต็งไนลูคอวาเรฉันสังจีเปียวบงดอลูโยลูเปียงเตยเอาไปลูตียาราเบ ตัวอุลีนี่ตัวรู้สั่งยี่กาเลยกางกางมองมองมาเวจะทำอะไรบารีตะขาบุมาไม่เพี้ยแค่บุโลฉันสั่งจีกับพี่เลยเจ้าเลยทิ้งยันนี่มาอุเบนก็กดตั้งใจไปอุตังผิวเตยสองเนี่ยเจ้ามองตีนั่งก็เจ้าจ้าไปบุมาไล่เมลีก็เนี่ยมองเป็นเนี่ยเลยมากาวมูลามองตีนั่งเจ้าละมาเวอุตังผิวเจ้าก็ขยี้เสียด้วยจ้าตียาอ่ะก็เนี่ยมองไม่ไปรอบยัง ปีรอที่เอามาเช็คเปลี่ยนโพนีแต่ชาวเวียเวซาลูกโพงาทารีทอไปมาสูเรไม่มาจีเตียวการอจันดีเรอันนี้ไม่มาจีโกเลยที่อาเปียนเจ้าตัวบีมีเมียจีโอเมลูทานาเอลูว่าจีพี่เลยเรอเอริยาคาซาบเลนเฮมองาเอริทอไปมาไปมาในลูเลลูไม่ไล่เจ้าโกมาว่าตัวมันเป็นลูเซมบีนี่ใจเอ็งเปียนไอเจ้าตัวที่เอ็งโอมาลาดาที่นี่เนสุยในยาสีตัววี
ดอกใบมะนี่มะก้าวเนี่ยอาจารย์อุตันผิวสีก็มันนี่ก็ไปคุยลาตั้งตัวเรื่อยๆดาวเบี้ยเมลูยาเมียตู้ตัวปีเมจิโอเมลีลูท่านาโอจิอาเปียวเลยเด้ดาวเนี่ยท่านาโอจิกาฉันสั่งจิโอตู้แต่ทำไมปองตระงูยอเมจิปีบีลาลูสาบเรียนเนี่ยมองอ่ะไม่ไล่เลยอ่ะท่านาโอลูว่าจิกาเจ้าเมจิปีบี ตัวลูตาตมาโกรอเตเตชาชาเมียนลายยาบารีเอริลูตาตมาโกตัวโกรายเมชนะกาพ่อเป้ไล่ตาโกพยาอืมอัตตาต้องเสียเราไปสิเลยไหมปีโรลเทมาพยาเยเป็นงูไก่ลูเรียพยาตัวกาพยาบุตรนาเรลูพยาบีชัวกาอุตันผิวสีโกลูจงเป้ไล่เดพยาเยเป็นเป้เจเนสูลู ตัวเล่อุตันผิวตัวก็เบบีลุงเอเน่ตัวเป็นไรเดน่าโตตัวเล่ปังโอเรสเวียสีดีลูชาเน่เปียนเส้นตัวเล่เต็มจ้าวบ่เอริลุงเอเปียนทว่าลาโรตัวโกรายเมชาเน่ก็เปียนพ่วงไปไล่เดอตอนเหตุการณ์ดูบาร์โดโดมาจามีบุลูพิโอราเวเอริลุงเอทว่าตัวบีแต่เอาเราจ้าร้องตัวเล่ปังโอเรสเวียทารินียงใจมาใจอุตันผิวก็ตั้มีโรซาจิกันเทมาท้าทายเน่เลนีดาตัวโดราเว เอ็นตะคุโรชิเดเอริลุงเอเปียนทว่าตัวโรพยายเปลี่ยนเปียนพามาตัวบูเดตาเน่เจ้าโตเล่พยายเปลี่ยงโอเอ็นเดมาไล่ชาจีเดเดตาเบเมเอริพยายเปลี่ยงโอมาดูบูพยาลูเชลียงสอนเชียนพยายเวนีเดพยายเปลี่ยงอ่ะเอ็มจีบาบูพยาลุยเอเทมาเตียนเทตัวลุฉันสั่งจีอ่ะมันมีนาบอบยัง แต่ชาเอจีเดเตลงเศร้าชาวบุรุษสูบีสาวเลี้ยงมองงาพี่อะไรเดเอริอาคาทานาเอลูว่าจีกาเตลงเศร้าสูรุเจ้าเล่ข้อมาตัดยาเรียบอยู่ลองพีน่ามาพาวในเดชช่างจานีเดพาวในงาอัตเตจชอบเบียบอยู่ซีจีเปียเร่ปากกาอเมียวอาซาเวเจ้าเทนอลูตาตมาจังเกเรพี่สีเวพี่ยามเอลองหัวเจมีมองงบีอัชชาไลมาจังเกราเวพี่เมเอริโดชังกงมาชีเด กงไทยจีด้วยมาที่พาวเดียวที่ยัดด้วยอัตรามาเวทตัวเดียวลูชิมันชีเดียวเชนไล่ชาส่งเสียงจี้อาเมลูสูกาตัวเย่พาวมีเออัตรามาแต่ส่งเดียวก็สวยเท่าเย่แฮนเปียนไล่ตรงซาบเรนเฮมองาท่านาเอาจีกาเจ้าก็เอริตัดเดียกันพาวเดงก็ยามาลูลามาพี่อาวานเอตรงเอริตัดเดียกันเจสีกาเจ้าดูดด้วยสีไล่งาไล่ลุยเอา ลูตาตมากะจะมีชาทาเกเดเต้นหลงสาบยาพี่รอดตอกาลาเดพยายามพูดลูกว่าสาทาราเยพยายามไปเลี้ยงกาเลดีเองโอเวลูกเอาอ๋องจะมีลูกลาราบยาพาเวพี่เฉลี่ยลูตาหมู่พี่ลามารอตาเต้ตุสีลูโบประตูตาเล่ป้าจังตาเล่ประตูตาเล่สุเรปุสารีมิวส่งชีวิตไม่อภิเกะตะคูเรว่าพยาลูพยองไลเดประตูอภิเล่พยาลูมีไลตรงสาบเลนเฮมองา ลูตาตมาหาที่กว่าก็ทอมตัวยีโน่เจ้าเล็กก็มาล้วนในมาบุสุเรอพี่ป้อพี่ลูพี่อะไรลีรอรีนอกจากนี้มาจะโน่หาไอเยนีก็ช่วยกันในมาพี่ป้อเกเรลูตาโมเน่ปัตตาบีรอจะส่งเวมุสิ่งข้างซากูสีตาลีสิจะโน่ยังส่งกันอัดเรนโตซาบเรนเนมาหาวิ่งอยู่ลาบีรอลูเล่อันปี อุตันผิวอัตตาขยันเลยกิสานเนี่ยปัตตาบีอาศัยยังขันซาสีนี่เด็ดมาดิงแต่ที่มาโซโลมูลาที่อาคางอุมิโรมาบีเอเอซีซีสีบอบยาลูพี่อะไรเด้อันนี้อาคาจะโนกามาโซโลมูพี่กูเนี่ยมั่วที่เนี่ยมันน่าด่าไม่เนี่ยเจ้าตัวกูที่อาคางอุมิยาโซมิอังพันโบน้าปูไตเนบีเจ้าเนี่ยอุกโกโกจีเลยอาเชอันนี้ปลุมามาตีร้านเนี่ยเชยเยววววกระดิมาปีเยเวยิ่งปีเนียเรียบอยู่ลูพี่อะไรเด้ เอริอาเชมาลาวาอุกโกโกจิกาเลจะน้อยชงกันอัตรินโตวิ่งยาวลาบีโดเขาเดียวโกเนมาอาคุปยาวลาเรมิจิมิสเตอร์เชวเวอร์การ์โรแต่แกก็คว้าใจลูจิบาเบียอามูอาเคมเชตานเอเดียข้างโอชัดเจนมีมาใจเด็ดเดมันน่ากาเลเจ้าตัวเนียอาเจนแข็งยาบีบีเจ้าตัวเล่ขมยาสีกาสกามยาดีโดตัวปลุมาเปียนบีกระดิ่งมาปีไหนบูบี เอรากูตัวตอตอเลยมาจีมันเนี่ยพี่นี่เลยเสียงดีมาสาบเรียนเนี่ยมาไม่ใช่เลยเล่าเล่าเล่าอย่าว่าเรื่องพี่นี่เดียวแต่แกก็กวาดจ่าเรื่องลูจีบาเบ่ก็เนี่ยมาจ้างงูเอรีลูจีอ่ะกังกังมาตีเดียวพี่ตีจ่าเรื่องมาก็เอาเนี่ยก็เตียงเวงอะไรเต็มอยู่ไม่มีโอบาร์บี้พี่ท้าทะเลมาตีวูท้าจ้าไม่เทมาเรื่องพี่สาบเรียนเนี่ยมาไม่ใช่เลยเสียงดีอ่ะลูรีฮะแต่ไหนมาตีเรื่องสุรา ยายาเมลูแต่พ่อพ่อพี่นี่เดียวลูวิ่งวิ่งพี่ดีดีอันนี้อาคาซาบเรียนเนี่ยมองอ่ะ
but lo bay pip pip bob ya, dea ka mi woga a ye jide mahola, dido me ni go. Dine nyane ma bay, dea kango mi on pampe melo gati be la bialo, jano ga pion la day, de gay la bia, udam pio tate dea kango, dine nyane ma bay, pampe me soda, pinna in bamala, mani long ale, kamyado jodo to do, bada kuma ho di buddy, de lon sama mea gay ta bello, jano pion la lady. เตหลงซาละอู้อ๋องเตยาแก่บาบีกอขะมยารุกเตหลงซาโซเดอะไถเปอตะเมียวเทเนจาดาโกเปียเตหลงซาหน่ะเมียวชีเดเมียะเดเตหลงซาเยมะเมียะเดเตหลงซาเยน่ะเมียวน่ะซาชีเดเอรี่อะฉะโกตีทามาอะมูอะคินตะคูมาเตยาคังโกเชียก้าวไหนบุเตหลงซาอะพี่อะสงชาไหนเนมะเนียอู้ตันพิวอะตะคันยะเดเนียมาเมียะเดเตหลงซาโซโลบาตะคูมามะชีตะลောက်เปดาบิเม မမြင်ရတဲ့တဲလွန်စာကိုတော့ကြောက်ရခဲ့တယ်။အဲ့ဒီတဲလွန်စာဘာလဲဆိုတော့အိမ်ပေါ်လောက်တဲ့ဒေါ်ပိမကြီးတယောက်အလုတ်မစင်းတဲ့အချက်ပဲဗျာ။ဦးတန်ဖြူအသက်ခံရတာနဲ့ဒေါ်ပိမကြီးနေမကောင်းလို့အလုတ်မစင်းနိုင်တာဟာဆက်ဆက်မှုတော့ရှိလိမ့်မယ်လို့ကျောင်းယူစတယ်။တကယ်လို့တိုက်တိုက်ဆိုင်ဆိုင်ဒေါ်ပိမကြီးကရိုးရိုးနေမကောင်းမှုဆိုရင်တော့လေတမျိုးစဉ်းစားရသေးတာပေါ့ဗျာလို့စာပလီ
ตาเจ้าอู้ท่านผิวตาเราเอาดอจานเล่เมมาเทมาบุลุแล้วว่าอู้ก็โกจีอ่ะเปียวเลยเด้เจ้าเปียวเราตะมิวมาอู้ก็โกจีดอไปมากลุตะมุเดมาป่าเรลุเปียวเราไม่เข้าป่าวลุตะมุตะมาหาดอไปมาอู้มาลาซีเจนลุทำไมเนี่ยมากอ่ะตะคือคือมีเราท้าราลาทำมาไม่เข้าจะชานี่เนี่ยมาลาพี่อ๋อซีอยู่ท้าดลาสูเรอชะโกเปียวเราบ่าตาเจ้าเจ้าโดดจะด้วยโจกงหัวตัวบี ดอไปมาโกสกัดตะโคนนครลาวเปียวจีไลยิอภิโพลามาเวเปียวลูซาบลีเนมองาเปียวไลเดอะดิเนาจโนโดตองหาโจกงยอกกว่าปัสสีโตถ้วยหวีลาจาโรเดอะดิโจกงยอกกว่าอตวินชิตะคูโตแลมาดอไปมาเยเองโกอลั่วตะกูเป็นชาหวีตุยจาเดอะดิเนาอคันเตเมเอ็งเชกอเปปอมาทายบีเซโปเลตองนี่เดอะเมียวตะมีจีโอตุยยาเดไทญะวาชิไทญะวา ปากิสาชิโลบาเลลูพ่อยวยซอเนจโนโดตองยอกโกเมียนาเนซี้จูยวยเมียนเนเอรี่อคาซาบลีเนมองาดอไปมาสู่ราอดอจีมะหุลาลูเมไลเตฮุบปาเรกวยฮุบปาเรอดอบาเบอดอจีอะลุตวาเซเนเองกาอูตันผิวอโพจีอัตตะคันยาลากูอดอจีจาปี้บีลาลูเมไลยาอดอจีกาจาปี้บาบีกวยมะเนียญะเนเบทานาอุลูวาจีเตยอก อดอโกเอริกิซาเนปัตตะบีลาบีเมตวาเรตุลาเปียวมาเวอดอกาอูตันผิวอัตตะคันยาเรโซราติบาเรกวยอะรีเนมะไดเงตะยะกะเวอดอเลเนไทมะกาวผิดลุอะลุมะซินไนมุดีเนมะนะเปเนเนตัตตาตวารอราบาเวกวยลุเปียวไลยาดาเนอดอจีเนไทมะกาวผิดเตโซราตะชายอกาโรผิดเมมะเทมาบุวันตวาราเวมะหุลาลุซาบลีเนมองาเปียวไลเลีย เอริดอไปมาจีกาอเสบอกัยวันด้วยตัวไลตามาเปียวบานีโดอัตตาตองปาบีมัดเดอะยะแท้ซีเสียจีเตยอกเยซีจองตาบอกัยโนโมโซยิอดออดีนีมะนะพยาไลปัดทาบีตามะสูนายมูลุเปลี่ยนบีเปียวเดดาเนอดออยู่วันด้วยตัวราตะช้าโนห่มเมมะเทมาบุลักษณะยาเรอะซาอะตอตะคุกุซามีโลเวเผียะเมลุซาบลีเนมองาเปียวไลเดเอริอะคา เอริดอไปมาจีฮาซาบลีเนมองเยสกาจาวลอนซอมาอันอาเต็งหวีตั้วปี้รอมั่นไล่ตากวยญาณน้องกอดอตูมาสีกาลักษณะป้าไล่เดบะซุนจิงจอกบ่อกวยบะซุนจิงกลับบาเรอะคัมมะเต็งลุผิดตาเวเทมาเรดาเนเมนโดกเบ้กะเลกวยปากัยซาเนอดอกกอเอร่าริลาเมนี่ดาเลลุเปลี่ยนปี้รอเมลี่ดอเรเอริอะคาซาบลีเนมองกาดีโลบะอดอ จนอรกอินเซนซีไอทีกาบาอูตันผิวอัตตะคันยาเดกิซาเนปัตตะปีอดอโกเนเนปาปาลีเมจินลุบาลุเปียวเดอดอกาโรบาตะคุมาไม่ติบาบูกวยอูตันผิวกาโรไสทาเผ่ามัดเดลูโยลูกาวจีเตยอกบาเวเอริโลลูမျိုးโกชวยตัดเดซูโรปิสซีโลจินลุเวผิดมาบอกวยมะหุเตบูอดอลูตะตะมาหาอูตันผิวเยปิสซีโซโลบาตะคุมาชูมะตวาบูดาเบเมอะเยจีดากา
ပစုံချင်းကိုဘသူလာပို့တာလဲဆိုတာကိုပဲကျွန်တော်သိကျင်ပါတယ်လို့စာပလီနှင်းမောင်ကမေးလေတယ်။လူငယ်တယောက်ပါပဲမျက်နှာတော့ဘဝကောင်းပေါင်းထားတယ်တောကတက်လာတာနဲ့တူပါနေကိုအတော်နဲ့စကားကြကြမပြောလိုက်ရပါဘူးညောင်တော့ကအတော်ကြီးရဲ့တူမှာလက်ဆောင်ပေးလိုက်တဲ့ပစုံချင်းထုတ်ကိုဆိုပြီးပြန်ထွက်သွားတာပဲလို့ပြောလိုက်ရတလောက်တည်းရရင်တော်ပါပြီကျွန်တော်တို့ပြန်လိုက်ပါအောင်မယ်လို့စာပလီနှင်းမောင်ကပြောလ
ลาเกจ้าลีดอรีแล้วงูยาวเตะเข้ามาซาบลีเนี่ยมองเงาโจไลเคเดอหมู่รีเดมารอที่หมู่กะลุยโซเมลูตาตมะโกตีบุเต็มจูซาลายาบุดาบิเมเตียคังการอปอตีตีรอมะหุบผู้พะยันนี่ยันน่ะดออตอมยาเดโจโตชีไลงาไลล้วยอองพองไดอะเตตะช้างโก อุตันผิวเย่อหลางเบี้ยมาตะเมนชะแก่ตีเดอะรี่ผ่องในฮาเต้นหล่นซาอตูเบ้ดาวมะตี้ดอทานะอู่ลูวะจีกาอะรี่ผ่องในโกจีบีควายทาวีดูรูรูมาตั้วบีผ่องในเวเดซะยิ้นฤกอไลฌาณีลีเย่ผาหลูเปียวไลเดอะรี่อาคาจะนุกกาโกเนมาเตียคังโกจีนี่มีบะมะลาพะโจโตกาวเดมาดอ ปาตะคูมาตุยโลไม่อยากบุตะคูรอชื่อดิเอ็งบ่เลิกเตต่อไปมาจีก็งะเชิญโดลาไปเดกองก็รอเตยคันเมพี่ยามิดาใบแม้เอริกองก็กระดูพิ่นไหนเนสู่รากอรอคุติซินซาโลไม่อยากได้บุโลเปียวไล่เดใส่เอเอตานี่บ่อ้ายบิดินี่นี่มะกูบ่บุเตยคันโกมีมาบ่เป้มาเลยคักๆเคเคตั้วพั้นเสียมะโลบ่บุดาเนโจโตชวยกงไนโกตั้วจ้าอยากออมยา อาตาขันยาเรอุตันผิวเยตูเลยเสี่ยวโยปอเปียงตู้จ่มมี้เสียลีตะคงตะคงหลอกชื่อตีเดลูซาบลีเน่หมองงาเปียวไลเดเอรี่โลเน่เวจโนโดตองอูฮาอะเยเน่กะอะเคนผิดปัวเกเดชวยกงไนชื่อเอ็งนี้สีโตแค่ยีซะแค่จ้ายาเปียนอรีอะรี่เอ็งนี้โหยောက်เตคามาอะคันเตมิอุตันผิวเยตูผิดตู มองเต็งไหนอาเอกันอัจฉริยะมาดุยอะไรอะไรมองเต็งไหนฮะอาตันเนเซจ่ออายุแค่ไม่ต่างสิ่งใดเพียงแต่ตัวเล็กเดลุงเอตอูพี่จ้ามีอายุเนเวแค่ไม่นานนี้เดท้าพี่ย่อยชูปากกาอาพี่อายุตั้มีรวยจ้าเราเดย่อยมีชีเดอพี่พี่สาวสั่งยามาเลยยินเจพอยมูชีเดลุยตันลุยมูเตียวพี่เลยเดแล้วก็หาเจ้าโน้ตตัวอู้ก็มีอะไรต่างนี่ ไทยยาบ้าขมยาไทยยาบ้าจะโน่นนั่นไม่มองตีไหนมาดูจีเมโน่ลาจ้าเร่กิสากุตีไปยาเสกขมยาลุซีจูวีพี่อรีอะไรอาคาซาบลีเนี่ยมองอ่ะเจ้าตัวอินสิงสี่ไอทีกาบ้ามองยังงูสกาลีตะคอนตะคอนละไม่จริงลูกบ้าลุพี่อรีดิอะไรอาคามองตีไหนอ่ะไม่ไหนมาเร่ขมยาไม่ไหนมาเร่จะโน่ตีตะเล่าตะเล่ามาจังพี่บ้าไหมจะโน่เล่มันนี่ยังก้า แต่ยูซายาเจมีอาเตมอนเนมาอุเบงานิยังคงทลายเกล้าไปจนอทีนี้มันเนี่ยที่เอาเยาเยาเชนช่วยกันในกักกันท่านาเอาจีสีมาตัวเมื่อตั้งยาพี่แกยาดีเดอรีท่านาเอาจีก็รอต่อว่าไปเดียบลูตาตมาสีอาจ้าเจเน่ฟังในงูยาปีบีสูบีเต็มจ้าบุเตียข้างงูมีเบียสีเมลูพี่ตัวดีเดจนอกาลีเอรีลูตาข้างงูยามยาโจเซนเตียรากูเวมีเจเนียบ เป็นเนี่ยเปล่าจะน้องอุลีเล่าตัวกลางปีเอซีซีนี่ถ้าได้ลูกจีกูมาเจียสัสสะแต่ยาเทลูกพี่ลูกพี่ไรยาซาบลีเนี่ยมองเงาเจ้าเล่มองยังอุลีกูแต่เด็กเดียข้างกูมีอาสมีอ่ะพันเป็นเมลูมองยังกูอามาขันบีพี่ออกมาดิทับเป็นเมลูมองยังสีกาเจ้าตีเจเนอชาลีตะชาลาวตียาเห็นดาวปุ๊บอีเส้นเปลี่ยเลยเมทเนลูกพี่ไรเดอรีอาข้ามองได้ไหนเงาไม่ว่าขมยาไม่ว่าจะน้องอุลีกูแต่เด็กลูกตาข้างกู มีบุจะน้องอันนี้เนี่ยสว่างกูนี่บ้าไหมขมยาลูกพี่เลยดิมองยังหาเมาเงี้ยอุลีสีมาอารมณ์มาเล่าเข่งตรงกันสับพอตะคุ่มมาพี่จะเมียน่าอภิเนยอารมณ์เล่าเข่งบุเรมาเฮาลาลูสามเลนเนี่ยมองงาพี่ไรยามองได้ไหนเงาหืมมาเฮาอยากบ้าบุพี่จะน้องก็สะดุดไปดูว่าตอนนั้นมาบ้าบุพี่จะเมียน่าเล่าพูดเนี่ยตาตาเป็นสับเป็นมาเลยมาชิมีบ้าบุพี่ลูมองได้ไหนเงาพี่จะเล่นยังไง มองแต่ไหนเจ้าก็อย่าบอกเสียงมากกว่านี้เจ้าอาการลองตีบีบ่าวีมองยังอาจารย์ก็มองยังพาตาไปเปลี่ยวมาละเจ้าก็ไปเปลี่ยวพยายามมาละลูซาบลีเนี่ยมองงาเปลี่ยวไรตรงมองแต่ไหนดีลองสวามะยันหาพี่อยู่ตัวปีรองจะน้องบ้ามาไม่ตีบุ
ခမရပြောတယ်လို့ပြဆက်ထဲလေမဝင်ခဲ့ဘူးပြီးတော့ခမရပြောနေတာတွေဟာကျွန်တော်ဦးလေးအသက်ခံရတာနဲ့ဘယ်လိုမှမပတ်သက်ဘူးလို့ပြန်၍ပြောလေတယ်တိတ်ပြီးပတ်သက်တာပေါ့ကွာမောင်ရင်ဟာပြဆက်မင်းသားအဖြစ်နဲ့မအောင်မြင်ပေမယ့်မိကလင်ပြီးရုပ်ပြောင်းရုပ်လွှဲလုပ်တဲ့နေရာမှာတော့အတော်လေးပါရမီထူးခဲ့တာပဲပထမတော့မောင်ရင်ဟာဦးတန်ဖြူရဲ့အလုပ်တွေကို ချိုးယိုးသားသားနဲ့လုံနေခဲ့တဲ့ဦးတန်ဖြူပေးသမျှရှူတဲ့နောက်ဆုံးတော့လန်တန်ကဦးတန်ဖြူရဲ့သားဝင်းလုံတော်ပွဲရပြီးပြန်လာတော့မယ်ဆိုတဲ့သတင်းလေးရရောမောင်ရင်ဟာသူမလာခင်ဦးတန်ဖြူရဲ့အတွင်းပစ္စည်းတွေကိုခြေရာဖြောက်ပြီးတချို့တဝက်ကိုအပိုင်စီးထားမယ်လို့အကြံပေါ်လာတာကိုဒါကြောင့်မောင်ရင်ဟာခြံစောင့်အဖိုးကြီးမမတ်မိအောင်ရုပ်ဖြက်ပြီးဒီအင်ကြီးတဲကိုဝင်ခဲ့တယ်ဦးတန်ဖြူ
看伢嘞，包没有包啊？本来对我们是来打呗，毛爷伢提皮西对个，那么 A C C 偷油奶奶么好啦？那得吃，都被妈说的，硬包没买起，么拉奶啊？不是年头多被给提提哩，不是年头提嘛？玩多没西对提他喽，都被妈起一路么西奶母。这苦罗西的，毛爷伢肉片茶杯没，穿上阿婆子衣，都被妈起一个慢慢咪不落听给的。这个嘞，毛爷哥，都罗个慢慢咪加把布，茶杯没，毛爷不罗杯肉片茶杯没，这个毛爷没偏要没罗，阿啥个这个对子咪比比，大家毛爷，老张我对见罗，阿弟你妈呗，虽然这个饭好吃嘛。变下季的，垃圾带到猫一下，变成没那不挖东家的，小片被雷木呢，吵架给不得，牛肉昂在内屋呗，阿啥是阿闹闹说的阿在，猫爷阿白阿吃嘛，小片被占的老苦了，啥不连猫阿飘来的？哎，你阿看猫在内嘞，不露嘛偏远么飘着呗，好慢叫我看呢，哎，你阿看啥不连猫阿，不露小片叉叉。不露白带龙子，阿杜瑞恰他他，包三瑞明年被卖，不杜得得收了阿皮卡龙，得苦的瓦瓜路飘来里头哩。因生是爱的是真好也伤感呢，高声拉高低温高面呢，五个高以上的送到阿亚西路下，阿老大问阿兰尼咋了，小弟爷爷是搞瑞个表叔云尼咋哩，阿里一切嘛，上边大哩忙牛下，阿偷着偷个摆皮罗，小西拉个，真好多也水毛毛擦擦皮罗，打死不死一个。这样，我等时候拨开来把的路数个拖到里头哩，真到了一头宝马，里边个里口进来呀，欧巴在对呀里头哩，都 CID 因什么变啥手把把的，真到了一头宝马啥好拍皮罗，一头狗皮叉哩，啥狗的车，狗油的车呢，培养生产哩，白啥水果皮来呀，一对嘛最不敢得了呢，只要靠水在苗东飘的，都得从我对呀哩。真好嘞！最不该让我高油比起来呀，偏啥油把油内头，只要啥的个对呀的偏 ，CID 是只要把大片，谁下个靠油越拍开呀？你妈比他谁谁，偏啥油把把的，你妈比我偏那米糊，阿得被压成飘飘哩，阿得闹真好嘞！只要杜瑞个继续偏呀，虽然偏是大人，只要啥的个对呀的偏，把大片谁下个拍开面呀？只要把大片谁下嘞？鬼鬼怪怪的，一旦穿越拍皮了，熊鼻子露到，得大牛呢就露到肚皮照，肚手的嘛那长些嘛，一动就难照，一哭一看嘛了，明明还露着一露嘛，转见你的皮，明明呢把你都送到狗，没样式的皮，两爪便宜了也洗了照，一边皮身都硬，个把狗累完，明明呢把肚都送到狗，下回了也洗照，把它变越白了样，一旦呢五个狗几个拉皮黑。苏特苏，卢庄刚说了，他们呢都把耶路苏噶，哎呀，把呀西摩里罗哩，真好嘞，真好听到，小拉的土生呢，那上边是个阿勒玛查噶，得要他们天面吃白茶嘞，阿里阿青嘛，潘那当我家来呀拉张，真好多阿龙哈，阿康娃个进来呀，谁给让西格拉个，不上马开噶，阿康转头，文员拉的真好一枚水晶，啥不连内忙我对面来呀哩 ，Hello 哥内忙，你忙到可妙，先考的路得要到，
ก็เนี่ยมองอ่ะเขยี่ยวใส่เปลือยได้เอริยาค่ะจันโอเยสก้าอ๋อบ่เว้นมาจากเชื่อตัวเรื่องเส้นนั้นก็อ้วนเตียงขมยังสก้ากูเลยจีบเปลือยว่าอ๋อตัวเสียงดีก็ส่งดอกอายาสีจีรีก็ตาเส้นคอไล่ดาบ้าเปล่าจันเนี่ยอมุดันรีก็เขาเนี่ยเทท่ามันเข้าป่าบุลูเปลือยได้ก็เนี่ยมองอ่ะเราปลุกมาเปลี่ยนเปลือยสูเจมาเปลือยบุจันโอโตเยสีจะเว้ยว่ามาชาท่าเรื่องดูเรื่องก็อยู่จีชูไล่ไปเรา แต่ถ้าผู้ยาวมามาไกลสั่งวิแต่เจ้าละเจ้าละสบดีเพียงเสียงปีหลิงจินซ่าอยู่ป่าสีกาถ้าอิสระกามาจากเชจิเกิดดูตัวจริงเกิดโจมีพิษสุริสุริสาบิโกอาตานีอาตานทานียศสุรายาเจ้าเอาป่าวิบุกโกโกจิโกเซนฮะโกทิ้งไว้ในกองยีโนมาอาอาเตียนวิตาลีดอริป้าเจ้าเลสุรงโกนิมังโยไลเดสาบิมาเพียงซ่าอยู่ป่าสุริสลังป่าวิลาราจังเชจิ ปลุกเลยก็เนี่ยมั้งเจ้าดูเสียงที่มาที่เล่าสั่งในปลุกเลยได้รู้ก็ขมยากาตีเด็กปลุกเจ้าหน้ากับพี่ไล่เลียก็เนี่ยมั้งอ่ะเขายิ่งไล่ไปรอเจ้าตีบาร์เลียที่ลูกอารมณ์อยู่ก็พี่สาวอยู่ป่าป่าเต็งเตียวกาเต็งวัดนาบาร์เลียลูกเจ้ากังกังยิ่งตีบาร์เลียลูกก็เนี่ยมั้งอ่ะพี่ไล่เด็กอันนี้น่ากูเนี่ยมั้งฮะสิกระตะเลโก้ท้ออยู่กาผู้บ่มาเป็นเท่าเท่าเนี่ยสั่งในไปรอนักขันพี่มาตีกาพี่สาวอยู่ป่าป่าเต็งสุดเลยลู
ตัวเราเองถ้าจังสาบลินเนี่ยมองอ่ะมูซูรีฮะเจ้าเตยบีมาเจ้าเจ้าบูบีตัวว่ากูรอเตยบีตรีทารีสีจารีตัวว่ากูพี่ตีกุ้งออกมาอังพี่นายลีสีเดตีกุ้งออกมาแม่แม่นายเอาเหล้ามาพี่แค่ยังตัวว่ากูตัวเองสวยเนี่ยแต่เอาเงินไปตัวเราเองจ้าใครรู้ตีเดมูซูท่าตัวว่าไปรู้ตีเดมูซูก้าปูบีรอเลี้ยงยาเลยบีถ้าจังเป็นสายอยู่ป่าป่าเต็งอ่ะเส้นสายเมซูยี ก็ว่าก็ไปมาเส้นสายเต้นเลยโน้มหัวยี่ตัวอัติตัวเล่นเลยลูกเปลี่ยวเปล่าเลยเด้งนอกจากนี้มาจะน้องเนี่ยสาวเล่นเนี่ยมาหาอินสิ่งสิ่งไอที่ยองสีก้าก้าลับเพย์ใจมาลับเพย์ตัวจ้าสิจะตากบุตรหาแค่ตัวนี้ตัวสุดที่ตัวเปล่าวันยาวเวลาปีรอเสียรู้ยี่ยี่ระวังการรอปนีวิลูกเปลี่ยวเลยเด้งตากการรอเปล่าตากบุตรเองอาจจะไม่เปลี่ยนเลยเด้ง ลูกเลี้ยงเปียวรอเตะเก้ามาเลยลูกเลี้ยงส่งเท้าเปียหน้ากูเจ้าอเมียจีลีซาบารีถ้าจังเลยที่อนุจันสีเดอโมกูจะเอาจ้าจ้าจีลูกเลี้ยงโอ้อคอลอดาบาบีดีลูบาลูกเลี้ยงมันยังช่วยกูในมาอนุจันสีตัวเลยโหดเนี่ยอินเสียงจูเก้ามาแต่ข้าอนุจันสีตัวเปียเนี่ยดีรอลูกเลี้ยงก้าดาวินยูปีส่งเสมาอเมกูอเมียจงปอเจเนี่ยดีทว่าอดีตแต่ยังสารวีเดมา อนุจันสีเดอจางวิขณะป้าป้าลายเจ้าก็ตัวมาเก่งไปบุปีโรสี่อันที่อัตวาเลยมาเก่งมาบุเก่งมาวิมินจีมันเป็นอย่างมันน่าใจฮอลลี่ยองกังโอเตียแค่หนุ่ยคอลาเกว่าไหมมินยามยังเขาหน้าพักกับเป็นวีแต่จะเอาเมียลงพิวจีนี่เสียมาบีสาวลินเนี่ยมองในจันโอฮะมินยี่ก็อายุอัตเตเบบีจงกันเนี่ยกับยันทว่าลาเกจารีง ขมยามินิโอพิโอเกราแม่เนี่ยมันน่ากูเดียกันวิโคเกเมลูพิโอเกราล่ะกูนี่มั้งเขาเดลี่ไอบีพับเชลูเลียบยาเจ้ามีน่าจะเลือดละลูกว่าบยามาเลือดว่าผู้ไอบีเจ้าเดียดไอพิโอเกราบังกระดีเปียร์มาเย่ลงมือละกูนี่มั้งเชื่อสูไปน่ากูไอบีมาสู้ให้มาเนี่ยบยาเจ้าก็ไปมาพิจารณ์มูสูว่าที่จะคาร์โรตัวว่ากูอับปะจันเน่
ลูโซอจออมอจีโกพะยาไล่เมียวเอรีนาวซาบลีเนมาวฮาซีกะระตะไลโกมีญีไล่ปิรออัยปิญะนี่เลนายลาวจายีฟรีซาลางกะพองเบรีสตอรันมายะนี่ซาซายีอมูกัยซาอะตั่วอะเตยไซต่ายเมจายะออนนาเปียดีรอญะนี่เลนายตีตีลาวมาพองเบรีสตอรันมาอัยปิโอจ้าวซ่องนี่เมลาเปียออลาเกบาอะคูรอจ้าวโดเนี่ยวลั้นควยจาเมจ้าวมากัยซาลีซีเตเตโลซูกาซาบลีเนมาวฮาจะนุโก นอกเสร็จไปทั่วขอตั๋วหลีดอลิญะนี่เลนายโทโตยောက်เตะคาจะนุหาพงเบรีสตอรันต์ตัวยောက်แค่หลีดิซายตวินตัววินดาเนดองจาจะซะเปวมาทายปิซาต้องหลีดิโกเนมาโกตวยหาดิทายผู่อัยปิซายตองยินเปลี่ยนซาอยู่บาพาเต็งโกพั่นเมกัยซาไตเมจายะออซาบลีเนมาวงาจะนุโก เปียวเปียวสู้ๆไปสะเวยดูกูบาตะเสร็จแท้ซาตอกผွေฤมาจาไล่ติเจ้าโตนายอกบ้าถอกพะยาโกสู่โกตั้วจาเมอ้ายปิเอริมาเปลี่ยนซาอยู่บาบ้าเต็งโกพั้นยามาเจ้าโตนายอกแท้ลาโกเนมาเปลี่ยนซาอยู่บาบ้าเต็งสู่ราตามันตะโคตะเหมปอกซะเลยมะหุบพูเนาะจอกก็เลยตามันส่งดอกปอกซะมามะหุบดาเวอ้ายปิบ้าเต็งหาพะยาโกสู่โก แล้วเนี่ยจะไปจะบ้านมาป่าไปแต่ยาวเทลาบาเลยไหมขมิ้นสูเจนาลาโกเนี่ยมาจะไปจะบ้านวันนี้อ่ะจู้แล้วเนี่ยอภิษฐ์อสงเนี่ยก็ลามาบ้าอันบีที่โลโซไปเลยพูดเนี่ยไว้ไล่ยองบอกโกเนี่ยมาอริปองซานเนี่ยตัวลูกาโรเปลี่ยนสายอยู่บ้าบ้าเต็งสุเรลูกก็มีมาไม่เข้าผู้อันบีเจ้าตัวก็เต็งเต็มมือมือเล่าช้าหน่อยไหมแต่กลางเก้าเนี่ยจะไปจะบ้านแต่ยาวเนี่ยนายยาวซาลาอ๋อเปล่าบ้าเต็งหลุดตัวเลยไหมอ่ะคือหลุดน
ตัวเองก็ไม่ได้ทำอะไรเลยเพราะว่าเรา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 ไม่ได้ทำอะไรเลยเพราะ
ชูบ้าก็ตัวเฉยแต่นั่นอันละน่าเสียแล้วเนี่ยเจ้าดูก็เปลี่ยนใจเลยไม่อายบีเก๋ๆตัวจ้าสูบอยู่สาบลินเนี่ยมองอ่ะเปียวเปียวสูสูทายามะทาไล่ด่าจังจะเอาเลยแต่เปลี่ยนชาบีรอสาบลินเอาก็กงช่องช่องเนี่ยไล่ตัวยาลีเดย์เผาถอยยากกว่าตัวยาวดอพยายามก็สูเสียมาปูจอดเลยเอ็มอ่ะนั่นเอ็มเพี้ยวเนี่ยลีเดย์แต่เอ็งเอาเส้นเปื้อนซาอุโบสถ์ตัวเอ็มเพี้ยบีจะแต่เอ็งเอาปัสกาทองดอว่างจีเอ็มเพี้ยดสาบลินเนี่ย
ဖျားကောင်းစုအင်ကနှစ်အင်တောင်းဆိုတော့ဘေးအင်ကိုစီးမယ်ဆိုတာခမန်းရခတ်တော်ကောင်းပြီပြုကျောက်ရထားတဲ့တရင်ကဖျားကောင်းစုအင်ကိုပြင်စားယူပါပါတဲ့တို့အနုကျန်းစီးမယ်ဆိုပေအခုတော့ကြည့်ပါဦးမြာ ဖျားကောင်းစုအင်ကနှစ်အင်တောင်းဆိုတော့ဘေးအင်ကိုစီးမယ်ဆိုတာခမန်းရခတ်သွားပြီပြုလို့မကြီးစုံဘူးညီတဲ့အဲ့ဒီနောက်စာပလင်းထဲမှာဟာအင်ကြီးအိတ်အတွင်မှာစာရွက်တရွက်ကိုထုတ်လိုက်ပြီးတော့ခဲတံနဲ့စာတစ်ချောင်းနှစ်ချောင်းခန့်ရေးချစ်လေတဲ့အဲ့ဒီလိုရေးချစ်ပြီးတော့ကျွန်တော်အားအဲ့ဒီစာရွက်ကိုပေးပြီးသင်္ကန်းချုံဘူတာနာမှာခွတ်တားဆိုတဲ့ကလာကလေးတယောက်ရှိတယ်သူ့ကိုစုံစမ်းပြီးက
jang buddha yo anito, toa yao ka, kwa ta so re gala a sha pui li ro re, dana yi ka a chen pion bi, ho mi ti mi mi bian song zan la ya, kwa ta lo ko re gala go dui ya re, ta jang jano ha, kwa ta a go ni mao ye, sa go pia lai do, kwa ta ha sa ho pa bi do, bi ta re miya ma sa ka ne, au ba a taim pio li de, ba miya yo ma wu shi de le ma ti bu, ha ha, si a go ni mao ga ro, นี่ยามเมกิสาโชยามเมกิสาสุยเจ้าก็ขอรอราบิเกเกเปมาเลเซียโกเนมองจะโนหาควาตาอาบ่าวดอชีกากาไซงอขอตาปิรอซาบลินเนมองเนตุยปิไลเตโกเนมองงาควาตาอาตุยรอตุยจิควาตาเยมิญาณิญาณะญัญญาญาวาเรทุษามองกวางารัวเปญซาอยู่บาบาติงสุเรตะเหมียวโตยอกกอพั้นปูกวาตะเด็งยารากาบ่าวดอบากาพยาโกสุจุยเรไอ้มาเรกวาเดียวดอพยาโกสุ เองอ่ะนั่นเองเช่นนี้เองดีกิจจะได้ไปไอ้จีนี่เองดีเนี่ยพามาเพียงไม่ลดตัวลงมาเพียบผูกกว่าลูกอาซาชูบีเพียงสร้างอยู่บาบาเตยเลี้ยงมองยันตัวบ่เจ้าสาวปนุกุขวดตาอาเปียวปีเลยจะโน้หาสาบลินเนี่ยมองเกิดตัวสองท่อปาร์กูจิตเอาก้าขวดตาเกิดตัวบามาเฮาเตยก็เลยกระเชิดเดียวอ่ะ
อามูตัวอามูลาโก้พี่ชายอาจารย์ต้องนี่เลยพี่โก้อันอามีดอเร่ควาด้าหาสาวเลี้ยงมังพี่ชายนี่ลาโก้สาวน้องมีนี่ตัวโก้ตัวเย่และเอาก็สาวน้องตัวโก้สิ่งที่เขานี่ลาโก้น่าท้องนี่ดีละเสียเพียงเลยตัวโก้แค่ปีนี่สิ่งก็ไม่เป็นเรื่องเลยพูดอยู่น่าท้องนี่บ่มาหลังจากเขาเปลี่ยนมวยก้าวหน้าเลยอันนี้ล่ะน่าท้องพี่ดอควาด้าหาเสียเพียงเลยพี่โก้ช่วยเย่ เอาป่ะอาจารย์พี่เลยดิสิท้าว่าสิอาโกเนี่ยมั้งเพียงสาวอยู่ป่าป่าเดงก็ที่นี่สนานใจมั้งจะโน้พันไปว่าไหมมีสิ่งสิ่งอ่ะปลุกเลยก็เลยโกเนี่ยมั้งก็ไม่ไรดิอาคุปเชนี่เด็กกิจการพยายามก็สุดจะคุดดูรู้อาจารย์ข้านี่รำมาเฮาลาลูข้อตากับมีดิอีเฮาดิที่เราเชื่อนี่เด็กจะตานาโก เสียนหาเถอะปูบีเสียวอ่างเลี้ยรากะเลี้ยกูเรียมเฮาละโซซามาอ๋อจะนอนรู้กันเลยเอรีอันนี้อันน้ามาพยายามก็จะคุยทับบีเราไหมฮีหลูจะนอนกันอย่างวิอามีเดย์อันนี้เราพยายามก็จะคุยทับบีโตลายเพียงสาวอยู่ป่าป่าเต็นอ้าลงมาเลยเสียวตัวเลยไหมแต่มาจะนอนรู้เสียวนี่ตัวตัวเลยเสียวตัวมาปอนี่มีตัวมาปอนู้มาห้องนี้จะนอนรู้กันเสียวบีตัวเราอพยพมาเสียวผู้สูง ตัวอัตบันตานี่เรื่อยเสียงพี่เนี่ยนี่ยามาแต่ดูยิ่งจู่ไม่เสียงพี่น่ะปูบีเก่าเนี่ยก็เนี่ยมองอ่ะข้อตาเยอะจังงูลงจากตัวพ่อจ้าแต่เพียงจะเอาอาหลังอยู่จีรีดิอะไรอะข้ามาข้อตาก็เสียบพี่อ๋อจะเอาก็อินเตอร์เอ็มมาพยายามก็สูบพี่อ่ะคือเวสีเซมัยอะไรพยายามก็สูบมาชีเดลูเรกาโรแต่งานจงก้าก็ไปเลยด้วยอายุวัยอายุสานี่แล้วเนี่ยพี่สองเนี่ยสองลงเราบ่าวีแกเสียก็เนี่ยมาแต่งานจงก้าก็ ไปเลยด้วยพยายามก็สูรลากเอวไปเลยจะโน้ตัวไม่รู้สึกก็ข้อตาก็ไปสองไปสามเนี่ยทวายอยู่ตัวลีเดียชนะอีกครั้งแล้วมั้งก็เนี่ยมองว่าจะโน้อาแกอันบีข้อตาเหยียบพยายามก็สูตัวจะสูรลาลุสุดแต่เพียงจะโน้ก็เนี่ยมองน้าก็ไล่ปากแกลีเดียเผาถอยจากกว่าสิพยายามก็สูปูจอยันสีเดียเอ็นเอเยอาจามาพยายามก็สูปูจอยตัวเอ็นเตอร์เอ็นตัวอยู่นี่เดียแต่เนี่ยก็หนุ่ยโจมีแต่เนี่ยหล่าโจมีสาเรโจมีหนุ่ยก็ อาจารย์ท่านเนี่ยเป็นเพลเยอร์สีดีกล่าวข้อตากลุ่มมองจะตีกองมองปานุยงงับย้อนย้อนต้องเชื่อประสูไต่ปงทุนเนี่ยด้วยมียาบียาจะเอาการเลยอ๋อวิไม่ยังมีเสบอ่ะตอนนี้เท่าที่อยู่ทายาเลยจ่ายเอาเลยสีต่อปริตรด้วยกูจะน้องเนี่ยตีจวนเองแต่งานจงกะกะอชูกูอายุวัยอายุสานี่ด้วยยาลีเดง เอรีน่าก็เนี่ยมองหาเอรีเองอ่ะทวีลาบีรอชาตอพยายามก็สู้เอตเอโดเวียเอเชียนี่สกังสมีพยากาพยายามก็สู้เสียอันนี้ตัวเกยตัวลีเดงพยายามก็สู้เสียจีฮะก็เหยียดจีก็พูนวีก็หนุ่ยก็ตั้มยมยมวาไลก็ไปเดทวีทัวไลจูบินหนุ่ยก็ชอไลเนอเลวชอเลียสีเดงเอรีน่า ก็เนี่ยมองหาเอริเอ็มบอกกันเสียงวิลาบีรอชาตอพยายามก็สู้เอ็นตัวใจวิตัวเบียนเองเอริเอ็มมาพยายามก็สู้เสียเลยจะเป็นหนุ่ยก็เป็นไรจีสีทูไลเนอเลวเชียวยืนนี่ลีเดงก็เนี่ยมองกันเลยแล้วพักว่าก็ไหนไลชีนุ้ยจังหัวเต่าไลเนอเลวเชียวยืนนี่ลีเดงอริลุนนี่ลาแกยะยาสันนัยทูลีเดงอริเอเชียมาพยายามก็สู้เสียก้า แต่ผู้ยังจะมาไกลกูสังเวยแต่จังละจะละสอบไปดีเพียงเส้นไปเลยเพียงสาวอยู่ป่าสีกาลูอ๋อเหตุชั่วสุดไล่ด่านเองแต่ยัยนาเทมาก็เนี่ยมองหาจะน้อยเอ็ดด้วยมั้งแต่น่ากูเท่าอยู่ไล่ปีรอกูสูเสียเหตุนาเทงูตีกาแกกูรู้เล่าด่านเนี่ยมองเพียวไล่เมย์สาวเล่นเนี่ยมองสุราเจ้าเบลูเพียวไล่เด้ กูสูเสียเลยเอ็นดรีมาเปียสั่นเลยยศสูบีรอเอ็นบอกว่าตัวมีอยู่จีไรเด้อันนี้เช่นมาเชื่อมองเอ็นจีต้องเชื่อประสูเน่กำมองกูป้องอยู่ทารีก็ล้าข้อตากะเจ้าลาบีรอเอ็นเพียงสาวอยู่ป่าป่าเต็งขมยาขมยาเย่ลู่เรโก้มีอยู่วันเนี่ยดอขมยาเย่ลู่เรโก้เล่าเทคอะไรบ่าวิซอซอกะฮัวเอ็งกันเน่เจ้ากะเพียงเส้นปีรอเพียงสาวอยู่ป่าสีกาแต่อีซาดากะลู่อเลสูไลโยขมยาจะไปรู้กะตัวโก้เช่าปีเดอเอาไม่รู้อันนี้เอ็งเนี่ยเวลาจ้ารักก
ကိုစုဆရာတို့မဟုတ်ဓမ္မကြီးပြင်ဆောက်ယူပါပါတဲ့ရဲ့မျက်နာဟာတိတိတာတာကြီးပြည့်၍သွားလေတဲ့ဒါပေမဲ့ပြင်ဆောက်ယူပါပါတဲ့ကအင်တရီဆယ်လိုက်ပြီးတော့ဖျားကိုစုဆရာစီကလက်နဲ့တွေမတွေ့ပဲဘာမှလည်းမလုပ်ရဘဲနဲ့ဓမ္မမှုနဲ့ဖမ်းလို့တော့ပဲဖြစ်မလဲစာပလင်းနေမှာတရားဥပဒေကကျုပ်ဘက်ကရတ္တီပေးပါလိမ့်မယ်။
ပြီးလပြဝက်လုံးတော်ရကိုငါပြီးတရားမို့ကိုလော့အောင်လုံးမေးဘလို့လုံးမလဲကိုနေမောင်ရုံကြရင်လော့သွားနိုင်တဲ့နော်လို့ကျွန်တော်ကတိုးတိုးကလေးကဲ့၍တတိပေးလိုက်တော့ကိုနေမောင်ကမပူပါနဲ့လို့ပြောပြီးတော့ကဲစင်ပွဲစားဥပိုလ်ကြီးအခန်းထဲကခဏလေးထွက်ခဲ့ပါခမရနဲ့ထဲကတနက်ကိုအခန်းအပြင်ကိုအရင်ဆုံးပြစ်ပေးပါကျုပ်ပြောတဲ့အတိုင်းမလုပ်ရင်ဟောဒီပြင်စားယူပါပါတဲ့ရဲ့နှစ်ထင်းကိုကြီးစား
ထွက်၍လာလေတဲ့ကဲအိုင်ပြီးဥပ္ပိုလ်ကိုလက်ထိတ်ခတ်လိုက်ပါပြင်ဆောက်ယူပါပါတင်းဆိုတာဒီကိုစုစီဟာမဟုတ်ဘူးဟောဟူကစိန်ပွဲစားအမိခံထားတဲ့ဥပ္ပိုလ်သာဖြစ်တဲ့ဒီလူဟာသူ့ရဲ့တပည့်မောင်မြင့်ဆိုတာပါလို့ပြောလိုက်ရာကျွန်တော်တည်ပင်ဦးကြောင်ကြောင်ဖြစ်၍တွားလေတဲ့ဒီလူဟာအိုင်ပြီးပြင်ဆောက်ယူပါပါတင်းတို့လူစုကဝင်ပြီးအမှုကြံစီးသွားတယ်ဆိုပြီးကိုစုပွဲကိုလာ
ตัวว่าจะมีอะไรขยายวงเนี่ยอมุพ่วยเมย์บอกพี่ลูกก็เนี่ยมองว่าเสียพี่เลยเซ็งเบย์จะอุบุคง เป็นสาวอยู่ป่าป่าเต็งก็พันสิเกบีดอจะเอาอภูมาเชื่อมาเลยเนี่ยชัดด้วยก็ไม่มีอะไรเลยเป็นสาวอยู่ป่าป่าเต็งอะไรพี่อ๋อก็จะเองอ่ะแค่ในช่องนี้เดียวสุดละไปรู้ที่ด่านเลยก็เนี่ยมาที่โลไอพีเป็นสาวอยู่ป่าป่าเต็งฮะที่เอเยเทพยาวนาระมาจ่าเดียวสุดละเจ้าสงสารที่ชีท้าเกดีน่าวปีตัวเนี่ยเจ้าฮะอะคือมาด้วยส่งยินสายบูรามาเอาผู้อะยังอะไรอะเจ้ามามีอะไรส่งเกจ้าเกียบูดีที่เราตัวอมูอะเจ้า ลงนี้เราหันดูก็เจ้าก็กังกังลีลาท่าแกปีบีเดี๋ยวเช้าเป็นสาวอยู่ป่าป่าเต็งฮะเจ้าตาเลี้ยสีเดงกลิ้งสีอาเจี๊ยดองสีกระกุ้งส่วนส่วนเมียเมียเต่าเดนี่เช้าสีกระกังลูนี้ใจดีเอ็ดใจช่วยมาเพียบผู้ข้าเลี้ยชอบไปเพียเลี้ยสีเดนอกเช้าก็รอตัวท้อใจตัวเพียตลุตัวสีเดพนักงานเลยตามมาลูเรือที่ตีตาตาจีนีรากาเจ้าก็ลีลาท่าไปเพียเดงเจ้าเนี่ยไอ้บี พี่อ้อก็สูดดีกับเจ้าตงอ่ะที่จะจัดดีกว่าลีลาเกดีตัวสีเดงจ้ารู้ทุจริตพนักเจ้าเกดองจะใส่สีกระชุดทาราก็ตัวใหญ่ตัวที่มาสีละตีจ้าตัวบีเจ้าทารามีนาเนี่ยแค่เนี่ยหัวปงนี่ร่างปงพี่สาวอยู่ป่าป่าเต็งฮะไปต่อมาตั้งนานเนี่ยมาหัวต่อตัวสีมาตั้งนานเชียร์ไม่สุราเลยตีร่างปงพี่สาวอยู่ป่าป่าเต็งโลลูโจจีเตียวตั้งนานสีเลียนเนี่ยมาคู่กันไม่อร่อยตะกูแล้วเนี่ยทาราอ้างอ้อเสียไปก็เนี่ยมา ไอ้บีก้าดีลูกอาจารย์มาตีลูกบ้าเป็นสาวอยู่ป่าป่าเต็งหาลูกสูบเชื่อไปไหมดีลูกอาจารย์ไม่ได้เล่ามีมาเล่าผู้ตัวคู่แข่งตัวเล็กเต็มมากตีหนีไปไปชาวหลงผิวหาเลยเส้นเวซ่าอุบลนั่นเองเดียววันหลังเสียงยาถ่ายแต่หน้าเป๊ะเชียร์ไหมไอ้บีจีนี่น้องใจอากงส่งเสียงหน้าบีรอที่อเมริกาเนี่ยยังเกินจูซาร์ดจุลเลมีอเมริกาไม่ใช่มาชีรอสังจีอาออกมาบอกมาเอาผู้ละ โอเคมาชิงดีกันที่จมารุชนะยัดเต็มสมุกการ์ดตลาดป่าเวชิงน้องยามาซาลังกาวนี่เนี่ยโปรดตัดจีเนจมารุปยังในส่งตัวมาเมจิสุดเต็มมาเลยชิง